ចា៎ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ភាគបន្តនៃបទសម្ភាសន៍របស់លោកថៃពីយ៉ាជាមួយលោកខែមវ៉ាន់ឆននៅប្រទេសបារាំងស្ដីពីស្ថានការណ៍នយោបាយនៅក្នុងប្រទេសកម្ពុជាក្រោមការដឹកនាំរបស់លោកហ៊ុនសែនដែលមានយួននៅពីក្រោយចា៎សូមអញ្ជើញស្ដាប់ដូចតទៅខ្ញុំសូមមិនតន់ឆ្ងាយសូមវិលទៅក្រោយក្នុងការបោះឆ្នោតបន្តិចសិនបាទដូចកាលពីឆ្នាំ2013ក្នុងអាណត្តិទី5ប្រជាពលរដ្ឋខ្មែរលោកបានហ៊ានរត់ជន់រត់ក្រោះបាទនិយាយទៅគឺថាសេចក្តីក្លាហានមើលទៅរត់ក្រោះគឺវាទូចតាចណាបាទអានេះជាសិក្សាឈឺចាប់របស់ប្រជាពលរដ្ឋក្រោកឈរឡើងក្លាហានទាមទារនូវសិទ្ធិសេរីភាពចូលរួមគ្រប់សកម្មភាពដូចជាការលះបង់លក់មាន់ទាជ្រូកឆ្កែឆ្មាដែលជាសត្វសម្រាប់ចិញ្ចឹមដោះស្រាយជីវភាពរបស់ពួកគាត់លក់ឆ្កែចូលធ្វើមហាបាតកម្មផ្លាស់ប្ដូររបបផ្លាស់ប្ដូរមេផ្ដាច់ការមិនមេដឹកនាំតែដឹកនាំមានមេគេល្អបាទគេហៅដឹកនាំនេះមេផ្ដាច់ការបំរើមកជាតាបងទេជួនហាណូយបាទតែចំពោះមេប៉ាក់ពីរនាក់វិញមេប៉ាក់សង្គ្រោះជាតិពីររូបហ្នឹងបានទៅនាំគ្នាហែហោមស្លៀកក្បិនដើរចូលទៅក្នុងសភាធ្វើបង្ហើយរួចស្រែកបំបាក់ស្មារតីប្រជាពលរដ្ឋឲ្យស្របទៅតាមខ្លួនទៀតថាអស់ជំរឿបាទភាសាអស់ជំរឿយើងអត់ដឹងធ្វើមិនពួកអស់ជំរឿត្រូវតែដើរចូលសភាហ្នឹងណាហើយម្នាក់ទៀតស្រែកថាដោយសារប្រជាពលរដ្ឋបោះឆ្នោតតែខ្ញុំយកឈ្មោះប្រជាពលរដ្ឋប្រជារាស្ត្រលាទៀតប្រជាពលរាស្ត្រឲ្យខ្ញុំចូលវិញប្រជាពលរាស្ត្រត្រូវការផ្លាស់ប្ដូរមិនបោះឆ្នោតឲ្យលោកទាំងពីរចូលទៅក្នុងអង្គសភាទៅជែកគ្នាចាប់ចោលចាប់ខ្លាយទេអត់មានទេបាទគឺថាអស់លោកជាប្រដ្ឋទាំងមន្ត្រីរាជការបលិទ្ធហ៊ានអីហ្នឹងគឺថាគ្រូបង្រៀនកម្មករកសិករបោះឆ្នោតជូនគណៈបកសម្ព្រោះជាតិបាទហើយយើងទាំងពីរនេះបែរជារំភើចូលទៅក្នុងសភាបាទដូច្នេះការបោះឆ្នោតនៅកម្ពុជាហ្នឹងគឺគ្រាន់តែជាមេបកផ្សេងផ្សេងគណៈបកផ្សេងផ្សេងហ្នឹងគ្រាន់ចូលរួមហ្នឹងគឺចូលរួមបង្រ្កប់កិច្ចដើម្បីអន្តរជាតិគេទទួលស្គាល់បន្ទាប់ពីការទទួលស្គាល់មកទទួលជំនួយបន្ទាប់លុយកាក់ជាដើមហ្នឹងគឺថាចែកមុខការទូនីតិគ្នាស៊ីគ្នាចាយហ្នឹងទៅឯប្រជាពលរដ្ឋនៅតែរហែមរហាមដដែលប្រាក់បៀវត្តមន្ត្រីរាជការបលិទ្ធហ៊ាន PM គ្រូបង្រៀនអីតូតាគេថាខ្វះមុខខ្វះក្រោយកម្មករអីជាដើមគឺថាมันអាចផ្គត់ផ្គង់ជីវភាពក្នុងគ្រួសារបានសមរម្យទេបាទដូច្នេះការបោះឆ្នោតនៅកម្ពុជាគឺជាការបោះឆ្នោតបង្ក្រប់កិច្ចទុកអំណាចឲ្យបកប្រជាជនកម្ពុជាដែលយួនហាណូយបង្កើតនឹងពង្រីកពង្រឹងអំណាចបំផ្លាញធនធានធម្មជាតិរបស់ខ្មែរឃើញនេះសម្បីចូលទៅអ្នកតំណាងរាស្ត្ររបស់គណៈបកសង្គ្រោះជាតិដែលមានអភ័យឯកសិទ្ធិក៏ការពារខ្លួនមិនបានផងហើយយើងចូលទៅធ្វើជាអ្នកតំណាងរាស្ត្រដែលមានអភ័យឯកសិទ្ធិទៅការពារជាតិយ៉ាងម៉េចការពារខ្លួនឯងអត់ឯងមកគេទាត់លំងណូបបាទដូចបាល់ហ្នឹងលោកញយចម្រើនគង់សុភីដែលជាកូនបង្កើតរបស់លោកគង់គាំហើយលោកគង់គាំលោកជាអតីតមន្ត្រីជាន់ខ្ពស់របស់គណបកប្រជាជនកម្ពុជាដែលយួនហាណូយបង្កើតលោកសុខចិត្តលះបង់តួនាទីរត់មកចូលរួមជាមួយបកសង្គ្រោះជាតិតាំងពីបកជាខ្មែរមករហូតបាទខ្ញុំសូមសរសើរដល់វីរភាពដ៏អស់អាចក្លាហានការលះបង់របស់លោកគង់គាំឯកឧត្តមគង់គាំបាទដូច្នេះគេសង្កេតគេបំផ្លាញធនធានធម្មជាតិនឹងណែសម្រាប់ខ្មែរខ្លឹមដូចជាបណ្ឌិតកែមលីបាទរហូតមានខ្មែរខ្លះក្តៅសាហាវនៅក្រៅប្រទេសក្នុងប្រទេសប្រើភាសាប្រមាថការពៀនទៅលើមេបកសង្គ្រោះជាតិទៀតថាមេបកសង្គ្រោះជាតិណាជាអ្នកក្បត់ជាតិបាទតែចំពោះខ្ញុំវិញខ្ញុំអត់ប្រើភាសាក្បត់ជាតិអញ្ចឹងទេគឺខ្ញុំទុកឲ្យប្រជាពលរដ្ឋលោកដែលជាម្ចាស់ឆ្នោតម្ចាស់ប្រទេសណាលោកវិនិច្ឆ័យនិងទង្វើនិងសកម្មភាពអសមត្ថភាពក្នុងការដឹកនាំរបស់លោកទាំងពីរបាទសូមអរគុណបាទឥឡូវយើងចូលសំណួរទី4 3មិញលោករឿងបញ្ហាវប្បធម៌ចរចាហើយចរចាយើងធ្វើរួចទៅហើយតាំងពីចំនួនលោកស្ដាប់មុខលន់ណោចរចាជាមួយនឹងរនជាមួយនឹងរនសេគេនោះបាទបីម៉ាក់ទីនោះបាទចរចានោះចំនួននោះរួចទៅហើយដើម្បីខ្មែរនិងខ្មែររួមរួមជាតិសាមគ្គីភាពឯកភាពកសាងជាតិឡើងវិញឲ្យមានសន្តិភាពទឹកដីខ្មែរនេះបើខ្ញុំមិនភ្លេចទេខ្ញុំនៅនោះតែចំនួនលោកស្ដាប់មុខលន់ណោ5ឆ្នាំមកខែបាទខ្ញុំនៅចាំតាំងហើយរួចហើយបានចូលមកចំនួន
bây chấm nón bây xăm bằng bây khái chấm nón ông tiệt hay lấy châu đó chấm nón mà chấm nón dùn châu chìm biến là dùng cho cha tiệt dùng cho cha cho ăn sáng cho cha tăng vì chấm nón muôn ông tiệt tiệt và ông đun cả dương mình cho cha chấm nguôi bò là cái cho cha là hốt mà cho là cha rồi ta dùng bạch bông tức đầy lấy dương cho cha tiệt lấy dương mấy bậc thần ta dương cua chìm biến cho cha thế phụ lương sau ấy ta dùng vậy ta xăm cho một bây chấm ấy dùng cầm cặp tức đầy thay tam rồi vậy hun sáng tia bằng sọ khèn rồi dùng một trò cha tao ta kiếp giang mất mà bạn dùng bàn lư từng ngõ khnhi hái mà nè tham mê bạn sừng cô chiết từng pi rụng bàn tay để sai thả bắp thò xăm từ ni trò cha rồi cứ chia bắp thò và quay đây rồi bọc mái tăng pi phàm rồi dùng một quan chăn mồn của bạn pe na để bắt tay cam bắp chi dùng miên sừng kềm chiên tiến mà đó dùng tay để từ phân hàng lách từ phân hàng cả của bạn tại khi trong chuẩn bị thả bắp thò xong thì đi cho cha đó cứ mình mới chỉ bắp quay này là bắp mai thì nâng con mình mới chỉ riêng thay là bắp mai này cứ chia qua bắp thò là bắp mặn lúc từ bên đây bạn cứ nơi cả nắp pe na đã sạt trâu từ tuôn được ca và lá chay là bạn sạt trâu tay tay bằng cái bắp thò cho cha rồi xong thì đi nội liền loại bạn nâng pe đã sạt trâu đi rốt một siêu bay đi trong buôn được sạt xa chỉ thay xem thì lúc đôi chỉ ca cùng rít cùng rừng hôm nay ở bàn rừng mòn thành lúc sẽ tới tay để lúc nơi bắp thò thân thể đi cho cha nó chào rút chặt đá bía cầm tay dương tay mà đòn bạc đôi chỉ cần nặng bạc thằng đôi chỉ thì vẫn to khi cá cho cha máu khi có bía cầm tay rút chào sọc chào sải chào khung chân tay bạc trong xôm lược dục mề điên được nong ở tay tất cả đôi lột thạch già bạn lược ở hai bạc được nong ở tay tất cả còn được lược dục móc thôi chỉ cá thì cha má nên chỉ mề điên chỉ bắt trong mình trang tất cả là cột phòng bạc được nong chăn mọc con của buôn rồi cả chặt tập bạc cả trò cha đầu viên sa thiên đà rót máy lục sĩ nam bộc lần nói nâng sầm đắc rô đam sĩ anh lúc đại chiết bộc bộc rót tha bị báo và lạ sĩ bằng rùm chiết nơi ai thì trong tề cảng bạn để viên phụ máy rốt châu pre mạc kí nó để tài lục hong chạc ra bằng mây tài giả rốt nó mệnh tạc pre mạc kí cứ phụ máy để rốt châu pre mạc kí đôi chế lục hôn sài nâng cứ cao cao tiêu nếu rồi bọc sầm đắc rô đam sĩ anh lúc nâng anh bạn từ lúc bàn bằng tay rốt tha bị báo bản đà san mũi là bề càng luôn là nặng xe rồi đo chiết càng phải chia luôn bạn bản toa bị ca cho cha khi nó máu nó không dục ngay thì đọc của mùi ngay mê xà nằm quan buồn chật bám đó con toa mai là nặng xe rồi đo chiết càng phải chia để miên con toa duôn diệt con bậc bơ mơ nè bản chia nơi bị cao thằng đó bạn xong chỗ xong thì trong trong bên đang cả đá dục ngay thì đọc của mùi bạn còn tái trong ban lưu sâu mê bản chia ca tròn khu bạn tròn khu nâng chia mê bản chia ca này chương chắc để chỉ đoàn là cùng bà rằng nữa để lục về đại sản này ai lối nốt để được lòng người ta mà giờ đó ban mình chia ở con tua xa thì nào hoặc máy đó mình ao tầm đẹp ở một đại kha thì vô dục dục máy thì đọc vào mũi cái thằng trôn mọi dục chứ mình lo thì bạn thì miền sở thiết ca ấy xinh xinh ai cả rằng là tới tại phải dứt tục tôi chuẩn mũi con tua là nát xe làm đo chia cam với chia tục là hậu tôi tư mà dương đại trong đại vô chọn bạn hậu đo mau lư được ngày thì đọc vào phần mê xa đó để phụ nông bán bánh sao chẳng gặp lương đầy xoay của quát chẳng gặp lương thông bánh tọc chỗ thì không đồng quên còn tại con tọc đồ xe nào và mục lô nón bán ghê tục từ từ bên bàn chỗ bàn trọng thì bàn hốt đó lưu nó tự bán con tọc xa thì nạ rốt lô nón lớn lô bán lương ở đường nhìn tung qua sò chia sẻ nhà và các chốc bàn khí chia sẻ nhà đặt ở một chỗ và cái tọc máu nó nói xa như bàn chạy ở cho bạn bàn khuyên khmai mà khang thì khỏi khmai chỉ khmai bọn ta ai vun chỉ con cầm phân mơn nè nơi chỉ chia thì cao ấy anh con to khai nạ xì mà dân chỉ khai nạ xì nên tránh cứ à cầm phân mơn nè là bọn chỉ con lắm vì chỗ mà chuối quay cho bụi thì mong con to to khai đồn nói riêng mình bạn và bên chân tứ máu thì ca bãi chay mà cho bạn bãi bãi những sạp còn bảy liền nè con cần đạp đáy khai côn on cả bên con cần đạp đáy chuôn con cần đạp đáy khai côn on cả đôi chỉ mặc một hôm sáng được nông sản mày nút quạt có chỉ cố khai on ca đấy bạn ảnh dụng chiến đọc sản được bạn được chứ nhé bạn và tua mau bị tua bị lướt tung chi so đó bạn khi đánh bằng thì đánh nhẹ thì hiên luôn lo để học như là một đợt đài nên slap giang pin play nè bạn pin thò là hốt đó flash hốt máu đó thì ta mà giờ anh chẳng tới phạt thằng ô đi côn bờ sân chia đăng tập tập đẹp hốt khi bạn dương chân dương sụp chặt slap đáy áo bảo hốt đi chia tất chất nó bỏ thể hiên nó bỏ xa thiên đại rồi phải luôn đòn bạc trong sông cao xa xa bạc còn tại đây xa chanh là bệnh nó bỏ để xa dương bàn chạy cho bạn chừng túc khai mà khang tiết để miên khảo ai khám túc chìa khai đôi khi
tại phụ nông chỉ khai máy bẩm ra dún ông thật hai bạn đôi chỉ khai hôn sàn chẳng bạn khai khác bẩm ra dún đôi smart khai khác đôi tranh là bây còn là bỏ dún hà nội bạn nhìn chẳng bạn chẳng mắt bạn rồi hốt đó khi trong khai là nạn xe đồng đó chia cam chia nó thì chỗ đó nông bọc bị chụp được thì trong trong quầy những cái ban bạc cả con cầm lan và đang bảo vốn là nặng xe đồng đo chia cam và chia cứ mình men chnét đời ca cho cha thì cứ chnét đòi trong cả nòng và về nó cho bạn bạn về thì hiền thông thông nó rốt lang tăng rốt lang cả ba là toàn thì bạn dân họ rốt lang à thì đấy có kè một cái thay là toàn không này tại dân tới cọt sầm quan thà về lúc cái ban này khi mình ban bạc cả luôn cái thay chỉ con toàn mai cả hòm chnét được trong cả nòng thì bạc cả luôn cái thay chỉ con toàn mai là nặng xe rồi đo chiết cam của chi mình men chén được ca cho cha thế thì chén được trồng cần nồng bạc đó về cao cao mà tiết được ngay bằng bơ mạc ra chén mà con buôn rồi chết rồi bằng buôn đó về vuôn châu đó thì trồng nồng bánh sắp chèn lư sô mua mai cả hòm bột bột như nào nó từ bên cả nó tụt ở bóng ôn mai dưới bị trà má nên sắt xa và anh vuôn to thì tiền bạc trong ca dây nó trong men dây bắt qua cả bóng ôn mai cả để chưa chắc sắp bóng ôn ở phục mà đai nó thích bạn thì cô bong ôn trong lúc trong có chia nhẹ rung cru và các bạn bong bong ôn đôi khi và còn thật hạ dưỡng còn ao chanh là bệnh dùn mà đó hay dùn tiết thì cô việc khá là bệnh si chụp rơi phương phô lạc bạn đôi chết dưỡng xong cả lên mơ từng bác và thoa cho cha thì chất trăm máu đôi lô thay thời gian lực làm mấy hết đôi chết năm cao móc bạn cao thì năm chất của bốn máu dưỡng bạn bằng cách cho là trái kỳ kỳ để chia đàn tiền bạc chia đàn tiền nhiên cả nạp bạc phun xung quanh nặng bạc ở nặng xì chiết đồng đọc và chi vào loạt máy để hai cái thả rô châu bó khó đất nón đòi lục ta sơn sán phun xung quanh đất nón đòi xâm bạc rút đông sẽ đúc nâng tham ai có hóm vật và phát đất nón đòi phôi phốt ta mốc in chân tầng và kế có các bác hoa cho cha tiết được tên để dũng sạch cho anh tết có bác các bác hoa cho cha chia sẻ ngạc mỗi nơi tì trong tay căng cho mỗi xâm bạc rút đông sẽ đúc đầy chi vật thiết cho là nạc đấy thì kỳ nâng là hốt đó chùm lia chùm rung, chùm lia chùm rung nét to xù rùm lia con tốt nét to xù bằng tốt ca cho cha mà nó rùm lia tốt nét to xù hay bằng bay chưa chùm riêng mai khóm tới chỉ pi bà mai khóm mỗi cho chôn chỉ mỗi rốt tháp ba hên xùm rừng mai khóm một trong tiết nâng to xù đôi chỉ tầm bọc tại ấy nó cứ thẳng vào đặt nhà mình thôi cha cho chôn chỉ mỗi hôn sáng đi mà cho chôn mỗi hôn sáng cứ cho chôn chỉ mỗi dùn hai đi xì xùm tay bọc tầm bọc bà đôi chân trong trong con thì trong bộ từ cào ấy nữa vô tiếp khai của ngất nay bọc thoa cho cha tiếp bà chơi nâng vô mà ao dân thôi cá liên sâu to từ tiệt bạc anh ấy hay nay bọc thoa cho cha hay đập đập về bọc thoa cho cha này không sang pi quan đập bấy nè khi cho bạn chỉ mui cái nắp bạc của chi chôn cam của chi để vô Hà Nội bằng cát để miên hôn sáng chỉ để ăn được gọn nữa thì mỗi chỉ ca bằng bay bằng bắt tay không được bọc mày thì buộc mày mà kháng mưa khơi nâng sắc xa khi là bệnh con là bọc sạch trời ai mày mà kháng tiếp mưa sạch trời mình khơi mưa mất mình quả đôi chân ách mày trời mình dồn sọc nghĩa trời bán bay hai chỉ pi chấm riêng bạn và anh ấy ca cho cha và thôi cho cha đôi trong ngày thì pi cứ sạch trời là bọc mày tay tay cao sạch trời mê bạc cúc mọt cả mê bạc này mà kháng đại châu từ không sạch thiên mình toa thì bọc nó thì còn được bấy nữa được nông cam bị thi mà hà sơn cám bằng cô được nông khai xìm riệp bạn đại chiến đại cù đó là o về lúc mày pa pi nè nó mày pa sơn cô chết mà nè nơi cho cha và bà thoa cho môi hôn sai đại chiến kinh chết vô nó mà nè tiết ọt bàn nơi cho môi tiền thấy lúc hôn sai nó tay để vô bà thoa nó máu bằng bảy bằng bát ao mày pa thằng pi nó chua và cay nhiệt bạn là hốt đó mà cho pi mà hà sơn cám bằng cô nơi nâng chân máu tới mày pa viên hôn sai nâng mê bạc sân khu chết mà nè mà rút nâng tì nè nâng bạc đất đáy kia làng dân hoa tới và thế Malaysia viết đập bấy từ xuống sập tốc đánh tầm lăng cam mà có mai để thôi ca nơi đánh đông bạc còn tay nè tình tì nâng mình bán ông tiêu níu ai phô là có mai vấn trả lọc chôn và thế luôn bánh đô chia lúc xảy ông Sam Su Chi đã chỉ nặng đất nông nơi và thế không biết thế bạn anh chẳng bật nâng chẳng chẳng bạc tôi chẳng ca cho cha nâng vì biết ca bà ra chơi chỉ mê riêng mà đong chỉ pi đong chỉ bay đong chỉ buôn đong và được chứ này sau bị ca cho cha chứ năm pi quan đọc bay máu khơi thạc bay các bà tầm nàng riêng pi rút hai tích ốc cả đặc bạc xong rồi chìa từ tiền hai lớn dưới bà ca
đánh cho là xong cuộc chiến đó cứ đập mấy chỗ thì trò chả chỗ thì bọt nào lên sao đập lại ở đây đang tiền bằng đấy chỗ lẽ chỗ thì nông rồi đau chân tư cứ thắt to là li là lúc mà tê chia từng đồng đó chứ đấy mai từng ó miền ca đi cùng dạng chân đây thì vừa bắt thua trò chả đằng đây thì cá bằng cá cho là na xong cuộc chiến mấy đấy cứ thà không có năm miền ca đi cùng ta tam của con Facebook ta tam của con bị chụp anh chị đang hay nâng nông và tê mai cái đôi khi cái ông tiêu nhiêu xong ao giờ bong bong hôm mai nơi ảnh hiên sẽ mất đấy đại hiên thì gì hiên tha hiên ri côn đó nặng đất non mình bên hai a đồng bây giờ chơi lẽ tình là ngọt nghĩa đi ao thì chơi bong bong hôm mai nơi thằng nóng nghĩa thôi mà đã khơi mây đất non của vì hai giờ ai đón cái gì ăn hiên gì còn tái sama chức sama chỉ ca miếng trong hôi chút bát luôn đôi hôm mai mai hạ chết nâng ảnh hiên sẽ mất đôi khi trời tại hiên ri côn đồng bây giờ mây nặng đất non đã mà rốt trời là ó đồng bây nè sản phẩm có thể chiết dưỡng phố phố tổ ong lúc ban sân đại hà bao tỷ trà là khóc ăn là vót khóc hay bảo ăn là vót khóc dưỡng mình rong cru mình dưỡng rong cru tâm cru xa mê bả đây cái nào rong cru có thể chiết tiền muôn bà sao mà quân bà bà quân lúc hai bàn tròn được thế cái thà sử dụng cái đây máu và thiên bậc trong chẳng bay những cái thà cho là lá cái nặng bạc sử dụng chiết những cái thà lúc mình ai kịp thiệt đấy nữa mà tìm mùi tí pí đúng tập bao sao tập bay một cục tức ai sốp chấp bắp ai cả nạp bạc bây giờ cam bây chia cả nạp bạc bây giờ cho cam chia bằng cá nó có mình ai thua được cá đấy những tỷ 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 bấy đừng một thò cho chá cả dương thua pra ở cả hời chán robot cả hời được sát dương mình ai được sát tầm pi nứng bọt nấu hai nứng bọt thò chá cái thai dương mình ai pra cả bàn tí nữa khắp pi hàng một này cái thai bởi vì rằng cái thai o sẹp vi đức thế giới tây châu nó tỷ bốn sầm nô tỷ bốn cứ đập nọ sải đập nọ sải này trong vậy tham mấy tha lấy thơ mấy đập mấy đô cả nọ tạ vì trong Campuchia nó vui bằng cá ở chính và hai nặng đó hôn sen thì ban nặng ở chính chỉ nhẹ ăn vật lấy cả nọ tạ vì trong Campuchia nữa đức thế giới tây thôi dạng mạch và vừa phát sinh á phát sinh bài dương nơi tại cả nọ tạ vì trong Campuchia vui bằng cá nơi tận đây tham ái dữ hay là miền cầm, phục vụ lui đại ca, hồn sen tiệm bánh nơi ăn vật to và tiết, lúc tức khởi tham ái dương mình rau sóc ắt khởi nên lục hai mình chọn, học sóc ắt khởi đấy, cứ rau sóc mình khởi to tại sóc mà, cá bạc bài, cá cặp sầm lấp chỉ bằng tham ái dương chia bằng to, lục khởi nhớ tăng tỷ, cá to cá cả nạp bạc phải chiêm tam phải chiêm là tức đấy tham ái dương sang cùng bảy năm, đại lục khởi thế. Đại miên khám ai thế đập bồn xa lục hai bàn tròn. Đại miên thế khám ai con sơ để đua là xả lá hiến miên thế. Căm mà có đua là cả lá anh thơ ca miên thế lục. Chơ bấy có cái nhung bến tích ở đỉnh. Đây tuần lê xa phát phụi. Lục khơi nhà to bạch tiệt khám ai xa lạp tiệt. Ất rau khơi nữa ạ. Khi ta có ất khơi mạng mũi thế. Đại miên thế lục. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Dương miệng bảo mãn là dương ngọt phải rõ là ngay chìm chân chìm phát sốc bảo hàng thì bật kết chìa phía rồi bà. Đại miệng thế lục. Ồ, liên tăng phía tay sạch lăng tử. Thầm ai rút trao sốc thì tiệt. Hãy tưởng tấm là lỡ dương lục khơi khơi nế xa nạp đấy. Bằng pi mẹ cả ra đất nôm là cả nạp bạc phía trường Campuchia bằng cá hay là miệng hôn sáng chiếc mạnh trên ảnh vật. Lục khơi nế. Nì. กูแต่ยื่นทั่วยังไม่อะไรนะจะเก็บสัมผัสนี่นะเมนต์ต่อสำหรับจำสนับมาจะเรียบสู้อารมณ์นี่เลี้ยงเป็นสตาร์บิชูขมายปีผมโลกจิตติกรุบกรอบอ่านต่อตอนนี้คือเจี๋ยเวบันต้อในสืบเฮาเรื่องนนาจะเขียนตะกอดาสราจิ้วหนึ่งเรียบเรียงล้างคือดิบวนล้างในโลกศาสตร์จ้าหินที่ทานว่ากาปิมสันมันจำอ่านดอลเคลียร์นี่สมสัวท่าตาเสียหนุคลายเจี๋ยไว้ให้หนุเป็นนี่ จมพ่อสระขมายนึ่งจมพ่อประจีริขมายเพราะให้ตาตนี้คือเจี๊ยบแบบมันต่อ
สไลปีมูลฐานตับยวนเยกงเยนามขังยืนสมได้เซียโนบานอนุญาตเอากองตับยวนโฮจิมิงตั้งมูลฐานเลยได้ในคล้ายจัดตั้งปีชนะมาปั้นประมวลร้อยหกสิบหนึ่งบานช่วยกดกองตับยวนนี่กรุปมัตชูบายปรองก็นำเป็ดกระพุ่มเซลสตราวุธกรุปทุนได้ดักตามกระเป๋าเมากระปองพายเซียโนกระปองสาว เจ็บปีเสกกองตบเยนามขังจึงได้มาจ่อแพ้ในกำปองเศร้าของเปิลได้ยนห์เบฮาสปีตำแหลกระบายหรือเพลลุมโฮจิมิงอย่างคลั่งจับปีชนะมาปันประมูลร้อยหกสิบประมาวจับตั้งปีชนะมาปันประมูลร้อยเจ็ดสิบโรฮดมาดอลปัจจุบันในเหล่านี้ตาเซียนุเมียนได้บรรทุ่งถ่าตรงบรรเทาข้อหรือในโยบายตรงข้อเนื้อตีหน้าไงนะมาดองไฮรีเนอร์ สเตตกรุปสันตะกถาเซียนุสไรเจกได้ไงเก่าโตขมาอิโลกลนนลหนึ่งสิริมตะรโหดคำเรียงครูนปีอกเรตกรรมจีนไอนี้เซียนุมันดาข้อเตลแต่สอสกมาเตจียอย่างนี้มาบีปุ๊กบัดอันนี้เวทเฟอร์รัตประหาตำแหลกขยมประการุณาโซมโกนเจ้าเมตตาจีบจมปูกีปรำ รัฐประหารตำแหลกสมดายเซียนุหนึ่งพอลวิบากจัดตั้งปีชนะมาเป็นประมูลร้อยสายสปรัมสมดายเซียนุดักนำนโยบายขมาบานลอตรจัตรจังจับปีชนะมาเป็นประมูลร้อยหกสปรัมดานโยบายอภิเชกรัฐรบอเซียนุเงียบายลุมเอียงตะโรกมินิโดยชื่อตามสมดายจะรบอจูเอ็นไลเมาส์สมดายตามเปรียบปรายงานยินรบอตรวงบานดักนำประเทศขมาตะโรกได้วิเนีย ในซาสกเดนี้ประชีเรคมาสโลกสายจำกาหนึ่งขมายมวยจำนวนเตียดดานิยมโลบบนสะในซากามอบไม้เลือกกลุ่นประปนถวายภูมิบันดังเทอร์เปอร์เนากรมห้องมาทมเทงในนโยบายเซียนุจับตั้งปิชนะมาปันประมูลร้อยหกสิบไอจับบ้าเจงมกเมนเทนคือจับปิชนะมาปันประมูลร้อยหกสิบใบเรียงเมาเคยแต่จีวเพียบสบายพลิกครุ่นครองก็สันติเพียบดักน้ำดอยเซียนุ ตามเป็นสถานเพียบกัมพูชีเอาเปลนุโดยเจียทัดเราเริ่มมัดจรวดอย่างเร็วหรือสันติเพียบไปโดยเจียดำเนาะตึกเลือสักชูอิงจังเคยแต่ตรำจงจรมอตุกประชีจวนขมายุวจวนขมายเอาไอ้รัวระเบียบกองกายขนองอันโด่งเมื่อเคยไปเมกตุมหุมป้นกรอบฉนังบันเทอไอ้พวกกี้นำเขียนนึกถ่าเมดักน้ำระบักล้วนเจียมหาบรอเจียธรรมกเรียก มักดักนำประเทศกัมพูชีเอารู้จักพอดปีนรกสังครีมตายบางเกบิจารณาศึกษาเอาดัดดอลเต้าน้องสังกุมขมาสมัยเซียนุดักน้ำเมียนประปันจารกรรมยวนขังเชิงเยกงซีรุ่งจีรีโจลกรุบประปันดักนำขมาปัวยุนเยเมงยวนขังเชิงบานบังการปัวขมาเวียดเมงขมากระห้อมเนาสมโลดบัดตมบองเจียบิเซนตามเจียดานแคดขังเกิด คือขมายเวียดมิงสัตว์ศาสตร์หนึ่งช่วยพกดกองบรรดาบรรดาปัวอ้อทั้งนู้จังเพลในโยบายอบรมจังซัมเพเรศักเอาบำราพอลประหยัดยุ่นตามแผนการโฮจิมินห์ประเทศขมายสมัยเซียนุจะก่อสันติภาพคลายคลายแต่รวงจำแต่เปิลนึ่งวินิจบันนอตรงเมิลมันเคยกระทนะในวัตเมียนกองตบเวียดกองเวียดนามขังเจิงเลือดในขมาย ท้ายปีเลนี่เซียนุบันช่วยสเตลเลตตึกใดขมายนี้ซับแบดอย่างโดยเชื่ออย่างซุปตะลือสมได้เบาปราดบอจูเอ็นไลน์หนึ่งโฮจิมิงโดยเมียนพิจารณาเมียนแต่เซียนุหนึ่งประเทศขมายแต่มวยกวดแต่พร้อมตัวสกอลหนึ่งดาตูดจมวยเหยื่อกงในชนะมาเป็นประมูลร้อยหกสิบแปดเมียนแต่สมได้เซียนุมวยอังกวดขนมธนาเชียประมุกรัฐขมาย ดับบานเตาสมรติกเนกสระนอสระนาวกรุบวิญญาณคันเมเทตะก็หนึ่งเมเรียจอมแผ่นการเลตึกได้ขมาดับบานสลับนมุนบานสมรักมาให้จตาระบอเวียเซียนุหนึ่งระบอบดักน้ำกราวไอเกเรตตั้งปีบานไอเกเรตปิ้งลิงปีมรังเซียนุขมีนบานเทวเวยกราวแต่ปีกาปีอมนาจเดือดตรงโยธาระโหดมาดอลเอเลวก็ได้เจียกรรมสิทธิ์ดักมุก เจ็ดเกมรดประจำตระกูลรบตรงตายมาเนี่ยกดเติบตรงจับก่อสร้างตุนประเชียประเยเพียบประเชียพิทศบรรโจเบาเรียกขมายละงวงเข่าโดยตรงโยธาตุนนี่ไอกระซามนายรบตรงเจียมจ่าแผ่นใดขมาย
ឲ្យ នៅ ថិត ថេរ បាន យូរ អង្វែង ត ទៅ ហើយ ដោយ ទ្រង់ យល់ របៀប នេះ ហើយ ទើប ទ្រង់ ចាត់ ចែង រចនា នយោបាយ ដឹក នាំ របស់ ទ្រង់ ទៅ តាម តែ ទំនើង ចិត្ត ចង់ តាម តែ បំណង ផ្ទាល់ ខ្លួន និង ជា ផល ប្រយោជន៍ សម្រាប់ មនាង មនិច ផង ដោយ យក ស្រុក ខ្មែរ រាស ខ្មែរ ទាំង អស់ ជា ឧបករណ៍ ល្បែង ឥត ពិចារណា របស់ ទ្រង់ ទ្រង់ កំចាត់ សម្រាប់ ចោល ទាំង អស់ នៅ ជន ណា ខ្មែរ ណា ដែល មិន យល់ ស្រប តាម ទ្រង់ ដោយ ខ្លាច សឹង អុក ថាញ់ ដណ្ដើម ទុន នេះ ពី ដៃ ទ្រង់ សៀនុ បាន អនុវត្ត បន្សាប ពឹស សឹង អុក ថាញ់ ដោយ ចោល ថា លោក ថាញ់ ជា ជន ក្បត់ ជាតិ ក្បត់ រាជ បល្ល័ង ហើយ មាន អនុញ្ញាត ឲ្យ លោក ថាញ់ ចូល មក រួមក្នុង សង្គម ជាតិ សោះ ឡើយ ក្រោយ សន្និសីទ ជឺណែវ ឆ្នាំ 1954 ព្រោះ ស្រុក ខ្មែរ ទាំង មូល រាជ ខ្មែរ ទាំង អស់ ជា សម្បត្តិ ដាច់ ថ្លៃ របស់ សៀនុ តែ ម្នាក់ គាត់ សូម្បី លោក ថាញ់ បាន សរសេរ សម្បត្តិ ផ្ទាល់ ខ្លួន មក សុំ ចូល រួម ជាមួយ ត្រង់ ក៏ ត្រង់ មិន យល់ ព្រម តើ ទៅ សោះ ក្រោយ មក ឆ្នាំ 1957 លោក ថាញ់ បាន សរសេរ លិខិត ផ្ទាល់ ខ្លួន ចំនួន 3 ផ្ដល់ អាវាត សៀនុ ថា សម្ដេច កំពុង ធ្វើ នយោបាយ នាំ សេចក្តី វិនាស មក ឲ្យ ប្រទេស ខ្មែរ និង ប្រជា រាស្ត្រ ខ្មែរ ហើយ ក៏ សម្ដេច មិន ឈឺ ក្បាល យក ចិត្ត ទុក ដាក់ សន្និសីទ ជឺណែវ បាន ឲ្យ ខ្មែរ រក្សា នៅ បុណ្យ ស័ក របស់ អ្នក ចោះ ចូល ដោយ កាល ពី ដើម តែ សៀនុ មិន បាន គោរព លក្ខខណ្ឌ នេះ ឡើយ ពួក ខ្មែរ វៀតមីង ក៏ ដូច តែ ខ្មែរ អ៊ីស្រាអែល និង ក្រុម ភ្នំ ដងរែក ពួក សឹង អុក ថាញ់ ដែរ គ្មាន នរណា ម្នាក់ បាន ទទួល បុណ្យ ស័ក ពី សម្ដេច សៀនុ សោះ ទេ មាន តែ ប៉ុណ្ណោះ សម្ដេច សៀនុ បាន ទាំង ចាត់ ពួក គិញ តាម អង្កេត គ្រប់ អ្នក ចោះ ចូល ជា រៀង រាល់ ថ្ងៃ អង្កេត តាំង តែ ពី សកម្មភាព ប្រចាំ ថ្ងៃ ពាក្យ សម្ដី បាន និយាយ ទី ទាន ដល់ នយោបាយ សៀនុ ក៏ នឹង ត្រូវ គិញ ចាប់ ញាត់ គុក ភ្លាម ដូច ជា ករណី លោក វ៉ាន់ ឈូង អតីត ខ្មែរ អ៊ីស្រាអែល សឹង អុក ថាញ់ លោក ឆៃ យត លោក គេង វ៉ាន់ សាក់ ជា ដើម សៀនុ បាន ក្លាយ ជា មហា វីរៈ បុរស ដោយ ទាម ទារ ឯក រាជ បាន ពី អាណា និគម បារាំង ដើម្បី ក្រសោប យក អំណាច ឲ្យ ពេញ ដៃ ស្ដេច សៀនុ បាន ដាក់ រាជ សម្បត្តិ ដល់ មាតា បិតា ក្នុង ឆ្នាំ 1955 ហើយ ហក ចូល មក ប្រលូក បង្កើត គណបក នយោបាយ របស់ សៀនុ បើ ឲ្យ ឈ្មោះ ថា សង្គម រាស យំ ទៅ ត្រូវ ជាង ត្រង់ បាន កំទេច គណបក នយោបាយ ដតី ទៀត ដោយ ប្រើ វិធី ខូ ខើ បំផុត ដូច ជា ឲ្យ មនុស្ស យក គ្រាប់ បែក ទៅ គប់ សម្លាប់ លោក អ៊ីវ កាស ជា ប្រធាន រដ្ឋ សភា និង ជា ប្រធាន គណបក ប្រជា ធិបតេយ្យ ឲ្យ សំ សេរី យក ពួក គិញ ទាហាន លួង ទៅ បាញ់ លោក អៀ ស៊ី ជៅ គេង វ៉ាន់ សាក់ ដែលជា ឃោសនិក បក ប្រជា ធិបតេយ្យ ដែល កំពុង ឃោសនា នៅ ខាង មុខ ក្រសួង ឃោសនាការ កាល ពី ឆ្នាំ 1955 តែ គ្រោះ ល្អ ក្រាប់ កំភ្លើង បែរ ជា មក ត្រូវ អ្នក បើក បរ ឡាន សំ សេរី ទៅ វិញ ដោយ មាន បាន បុណ្យ ស័ក្តិ ពី សៀនុ ពួក ខ្មែរ អ៊ីស្រាអែល ភ្នំ ដង រ៉ែក ក្រោយ ពី ចូល មក រួម រស់ ក្នុង សង្គម ជាតិ ហើយ ក៏ ទៅ រក ប្រកប របរ ផ្សេង ផ្សេង ចិញ្ចឹម ជីវិត ឯ ប្អូន លោក សឹង អុក ថាញ់ ឈ្មោះ លាវ ធាន អ៊ឹម ត្រូវ ជា មិត្តភក្តិ រួម ថ្នាក់ ជាមួយ លុន ណុល ផង លោក លុន ណុល បាន ឲ្យ លោក លាវ ធាន ស៊ី ធ្វើ ជា ចាង វ៉ាង វិទ្យាល័យ ឯកជន ខេមរា ដែល ជា កម្ម សិទ្ធិ របស់ លោក លុន ណុល ផ្ទាល់ លោក លាវ ធាន ស៊ី បាន បើក តូប លក់ សៀវភៅ មួយ ឈ្មោះ សារិកា នៅ ត្រង់ ចំណត រថយន្ត ឈ្នួល នៅ ផ្សារ ថ្មី លោក ឌួង ច័ន្ទ សារ៉ាត បាន ទៅ រក ស៊ី លក់ សាំង នៅ ទន្លេ បិត ខេត្ត កំពង់ ចាម លោក សាំង សវ៉ាត ធ្វើ ជា ចាង វ៉ាង សាព័ត៌មាន ខ្មែរ ថ្មី ទៅ មុខ ឈាម ខ្មែរ ហើយ បាន និពន្ធ រឿង ប្រលោម លោក ដ៏ សែន ពិរោះ មាន ស្នេហា ខ្ពង់ ខ្ពស់ និង មាន ខ្លឹម សារ ស្នេហា ជាតិ ដ៏ មោះមុត របស់ តួ អង្គ គឺ រឿង ដេជោ ក្រហម និង មហា ចៅ នៅ ទល ដែន រហូត ដល់ លោក សេក សំអៀត ចាប់ យក ទៅ សម្លាប់ ចោល ទៅ នៅ ដើម ឆ្នាំ 1959 ស្មេ ខ្ញុំ បាន អាន សៀវភៅ ទាំង ពីរ នោះ កាល ពី ឆ្នាំ 1956 ដោយ មា ខ្ញុំ ម្នាក់ មាន តូប លក់ សៀវភៅ រំលង គ្នា 4 តូប ឯ លោក អ៊ីវ យ៉ាង ធ្វើ ជា គ្រូ បង្រៀន ឯកជន ផង និង ស៊ី ឈ្នួល ធ្វើ មេធាវី ជាមួយ ជាតិ ភ្នង ឥណ្ឌា ម្នាក់ នៅ ក្រុង ភ្នំ ពេញ លោក ការ៉េត ធ្វើ ការ ជាមួយ ក្រុម ហ៊ុន ជំនួញ មហា បូព៌ា ពាណិជ្ជ ជើង ផ្សារ ធំ ថ្មី ខាង ផ្នែក នាំ ទំនិញ ចេញ ចូល អំពរ អេកស្ព័រ លោក ហង ធុនហៈ ចូល ទៅ អែប ជាមួយ មហា ក្សត្រយានី កុសុមៈ ដើម្បី ការ លេង ល្ខោន និង សិល្បៈ បម្រើ គោល គំនិត កែប្រែ សង្គម ខ្មែរ តាម បំណង របស់ លោក សឹង អុក ថាញ់
ลูกซึ่งออกทางบานพระได้พระดำเอาเสเซเรื่องละข่าวโดยเจียเรียมชบองยืงเจ้าแก่เจ็ดเจ้าสมบกเอ็ดเมบากัญญาจาริยาวิบัตนายฮะเจงเจียนบัญจำเจ็ดดำทโลกและสาจีตมอราแต่โลกเมนดาชมวโลกเจียเนนิปนลอย ทางโลกชายเยอะก็เจียดดึกขมายกรมซึ่งออกทางได้เสียนุบัญจับดะกุกจะมวยเคลียร์หนึ่งโลอิวยางลนนลบันตะตูลเป็นเจียปีเสียนุเอาตัวจับกุพนุ่มดองไรโพรมเคลียร์แต่มาดองเนื้อทั้งไงตีมาเผยแค่แม่กระร้าชนะมาปั้นประมุนร้อยหาสับประมุนแต่ตรงสองสายถ้าบันโจรวมได้จะมวยซ้ำสรีหนึ่งดาบชวนปรองเทอร์รัดประหาตามสกเดย์เอาการบอลเนสไรอิวยางสับทั้งไงรอนเอากรงปารีประเทศบรัง ไอ้ลูกสังสวัสดิ์เราลูกสะใบเซย์สมิทจินเนจับลูกเซย์สมิทบานยกจึงตัวชู้สำเนาในป่วนระบอลูกสังสวัสดิ์เพลียรัดเรียตามสกเดย์อัลการ์บอลลูกซิมกินเรียหายโยกลูกสังสวัสดิ์เตาสำหรับเจ้าบรรดาอิตเตอร์เซย์สมิทคราวปีประมูลลุยกะเดยกเปรเชอร์บรานอวัตโตดัมบันบันตีชมาหุ้นเคลียร์จมวยหนึ่งฮิลตัน บานลุยรับบันบาดหายบานซ่องโรงก้นมาซีนกันเซลซ่องวิลาในสกสิมได้คุบคิดจมวยสงสะกราวิเซย์สมิทอ้อมนาจได้ขมายกระหอมชนะหายจี้อุทธรรมเพียกจะรถตะสกสิมได้ส่งขึ้นเลยโรงก้นหนึ่งวิลาจังนุแต่ก็เตาสงสะดัดชมวารวาเวียจังอ้อเซย์สมิทซอลแต่กระเด็ดข่าว หายเมาอะไรแต่จับได้ยกประปนเมาซ้อนจังว้างตุลาการศึกกรงบัดดมบองประปนดามเซย์สมิทรถเจ้าตนนสกบรังชิมวยกูนไซคือกูนจิ้นจ้ำจิ้นขมวยคางประปนหนุ่มเต๋อกลายเมาเซย์สมิทบานโซกไทยโจมเมาจุมรุมชนบุรีแต่ขมิ้นประเทศนามุ้ยพร้อมตัวตัวยกซ้อเตียงปาราเวสต์จังข้างสหรัฐ บานปรับเซย์สมิทธาประเทศเกคเมียนกันไลส์นักเอาเกิดตัวรัวนู้นุตีกาปิชนำมาปั้นประมุนร้อยแปดสมุยสเมคชัมบานมอกตันเคยเซย์สมิทนกน้องจุมรุมชนบุรีการุเซย์สมิทบานโจรุ่มจมุยประได้จิกุลหกสวรรค์สับไงกองนอประเทศแคนาดาทเวลิแคทยัดพญาเตาองการสหประชาชาติกัมโตรสมได้เซียนุ หายดาเกียโกไอเกช่วยเจ้าฮัตเลคาเลยหยัดนู่แต่ขยมได้ตัวโคตรเอาคางสลามาชุมศึกษาชนบุรีบานประช่างเป็นพรมเจ้าฮัตเลคาเลยหยัดนู่เพราะสมอ้างท่านโยบายสมได้เซียนุเป็นชาวเลสมได้เซียนุเจียเมฆไมกระห้องลูกเซย์สมิทแทนจังซัวหนึ่งบานจังกัดชมวกยมตุกน้องบัญชีขมาวหรือบอกกัดเด็ดพอ กลายมาเซย์สมิทบานโซกไทยไกลชมวไอเทอร์วีซาคลายบันล้ำบานเจงเตาซกบารังตัวรัวนเอาเละมุกนองกรงปารีระโหดสับไงนี่มาปั้นประมุนร้อยเก้าสับตามสกเดย์อัลการ์บอลลูกซิมกินรัดวอชิงตันกรมปันนโยบายต่างอ๋อได้คลายเซียนุถือบาปสำหรับเจ้าก็จูรุ่มจึงมวยกระนาปะสังคมนิยมแต่เมียนเซียนุจีประเทศอ๋อ คราตีก็รอนเอาแต่ไอ้เองมินเฮียนเพื่อสกรรมมาเพียบนโยบายเอาไว้ตีลายโดยเฉพาะขมิ้นเนี่ยจุ่มตัวประชังหนึ่งสมได้เซียนุเตียเตเซียนุก็บานอนุวัตนโยบายระเบียบชี้แจงใบขนองเล็กไหนเพื่อสร้างหนึ่งเจ็ดตรองนึกเคยขมิ้นหนอนามุ้ยเฮียนจุ่มตัวเรียงสมใบแต่เนี่ยแต่เซียนุบานแต่งตั้งจะตีปรึกษาตัวระบอบตรองนุก็มินเฮียนพัดเอาวาดตุยปีกาโยลเคยระบอบสมได้เซียนุสลาย ขมายการรู้ตายตายในเยี่ยงเนี่ยท่าตามตายเปรียบปรายงานเยี่ยนดับพลิสว่างระบอบเปรียงอังติจ้อยี่ปีเซ่ลูกมาลาปีได้เจียนเนี่ยทวัตธาธิบายไทม์ทอยยางปีรัวน้องพิธีสมโพธสมิทธิเซ็งเซ็งได้เมียนเซียนุเจียอาทิปดัยสายตามสมเลงวิจิจีดเกสเกตเคยมีนมาเตยโยลเคยจำนวนใบจำพวะเลรูปตัวอังสไลเซียนุมวยปุปุกาสิกอขมายสกสายจุมกา ได้เป็นบ้านตัวการศึกษาอบรมภายในวิจิตรรัฐอังสุชยองชีวิตหรือโซเชียลสตัดดี้เมียนจำเนื้อทาเซียนุเจเนเมียนบอนเกี่ยวกับบาดทำมึกตามกระบวนพุทธตุ่มเนียตรังแวะเจนลีกุมปีดารกประบาดทำมึกผสมจุเรียกทาประบาดทำมึกประธานสไตล์ได้ประกอบโดยทัวอนุวัตฉบับตัวสปิดเรียจทัว จังดับประกาศได้สไตล์ละอ้อเตาอนุวัตกรุปตามประบาดทำมึกนี่
มียนขนมกรังตุ่มนี้ระบบตับปุ๊ดใต้ขมายเนี่ยจำลองต่อต่อเมาดาวจังเอากี่เชื่อกันแต่ครั้งนู้ก็จะเสียกายตัวเชื่อพุทธุมนี้ตัววิ่งตามปิดประพุทธกวงเดาไอประเทศอินเดียเนาะปุ่มบานฝึกการตัวเตี้ยปีสกมาอยู่ตีตุ่มนี้ตาพุทธบรรจัยถ่าดอลเปะกันดาศาสนาคือพุทธศักราชปีปันปรามร้อยนับสกมาหนึ่งเมียนอาศรปรำใบตื้อฉบังกับจักเนียชิมดาพัวดมไรหายหนึ่งเมียนเจนปีสกเจนลีกุมปีดาสไฟโรคระบาดทำมุกมักจูบโลกสองถุดดงจีโปกระขนาวโลกกว้างเลอทมอหายสกลธาจีประบาดธรรมึกก็นำสดัดธรรมึกนี่เอาตัวบังกราปูอาสอลตังนุเอาชบจวางขเนี่ยเรียกมาสกสายก็นำขเนียกัดโยลธาเซียนุคือจีประบาดธรรมึกโลกเปรียบอินบรรจูมาจีตำนานขมายเสรีตามกาบสายระบสันไดเซียนุตามสำเร็จวิจุจีธาเอาขมายเสรีจูมาจอจากขเนี่ยตาเสียนุใบจีกบัดสมเดย์ยกเปรียบอินต่อเอาเมงเจมาได้ทรายตามวิชุชีตรุยหายก็ยกเปรียบอินต่อบรรเจ้าเนื้อตรแปงกระหลังรูปเพียบนี่เสียนุบรรจบทรายขนมตัสนาวดได้สังกุมบรรจังตามโรงก้นเดียนี้ขนมกรงพรมติ้งนึ่งไข่เกลาการขยมเนื้อเจียเซฟิเชลัยสันติเพียบกรงกับปองสปูขนมชนามาเป็นผลบุญรวยหกเซ็ปการนุสมได้บรรยิ่งเต่าสมโพธอาคีวิเชลัยมุ้ยเติมหนึ่งสองทำไมผู้ยืนจะเสสเลียเปียไอกระสันทานอยู่วันเขาเอากะกี้เมียนจองกระวัดขมาอย่างตั้งบมปองก้อหนึ่งสะบันตองรูปสมดัชเซียนุพระอยู่จนเรียกจะสังกุมนิยมขมาระไนระนาวอย่างกวยทุนตรอนผู้ยืนบานบัญชีปีโลกจางวางงวนเสรงอากราวตั้งปีประลึมสร้างสร้างเตรียมครูนเมาโชจำตัวตัวประเดสันธารเกจสำได้เซียนุตั้งแต่ปีพฤกมองประมุยระโหดเอาทั้งไงตรังกระดาวหายพระเจ้าเรียกจังเซ่จังอ้อขณีคำสำลังมือตกน้องลุมห่ออากาศกลายเคยยนห่อขนตุ้มรุยดักเอาห่อเมาเปิดทำเพียกจะห่อชวายปีเหลือเซียนุมันบอกกันนัดยีฮาวสังกุมเมงเมงเรียกดังใส่ดังปรอรถจนขณีตามดันดามกระนัดนู่นเราจิตย่อมเมียนมีไม่เนี่ยสับแต่กระนัดเละมาจ้อมกระตมดอกจำเคยตึกมกกวาดเปรย์อ่อนนะได้เอากระนัดนู่อย่างจบโชว์พลึกพลิกคลื่นมวยสันตุธมกลายเมาเกิดบุบานโยกระนัดทุนเท่านู่นตกัดเสียเปล่าเลยเกิดเชื้อท่าเจียวัตโตปิเซตอรบะเปรบาธรรมกกัดโยกระนัดนู่นตะดมกอลเลหึงจมวยพระพุทธรูปถวายบังคมเรลเรลทั้งไงสันตระกถาอย่างเวงอันหลายใบจีโอโฮจิสตึงสำได้เตะเดียวบังอับอเมริกันท่าอาแกงมันเจ็ดฟูสไรควางกอซีตามเป็นอเมริกันเชียประเทศเลยมุ่ยของกาดักอังกอเจงตลอดกล่าวประเทศรองเจในยุรัฐมนตรีเซียมท่าอาธนอมกะตุมกะจอนกะตอนกะชาหนึ่งพองเจยุ่นเงาดินเดียมพองพระเจียเรียสโลกสายเจียปิเศษตาเยียจ่าอังกุยเจ้าฮาวสดับสนตรากถาสมดัชเชียนุให้เอาเลือกได้ประนำดักลึกบาลโดยจิกิสดับลูกเตอีจังเรียสโลกสายจำกามุนหนึ่งนิยดาประเนียมตรองกิตายแต่เลือกได้ตูลางลึกบาลนึกระลึกดาประอังเจนิกพระตรองเจเนียเมียนบนเนี่ยคลาเมียนตังปูประอังมาจากคลาพองอุทาวงสดักมาเจวงประโปติสัตแถมติดเรียกมาคลาติดบานตังหามโกนเจ้ากุมเอาติเตียนปีตรังเพราะหนึ่งเมียนบาปทุกคนนะจำปูมาเตะปัญญาวันขมาเวงปูเกยโยคืนถาสมได้เสียนุโลบล้นอำนาจหูหายกระสาบโยกกิจการในโยรัฐมนตรีหมอกกันตัวโยกิจการวัตุลาการมาเพื่อจิกาจูกรสัวนาการตามแบบสไตล์ขมายจำนวนเดิมตรองเอาเรียกขมายชอบชลกเนี่ยหายสัญญาเอาพระปนเนปนอกลูกตาหุลหรือโลกคึมติดดาลกันลุยนู่มันดาลบางพระเอาเรียนนู่ตามบรรทุระบอสสมดักตีกันลุยกับลึบและตุกเตลครวนกันอย่างสันทึกสันทวบจำพวกอาหารอุปกรณ์ต่อเรียนไอบอร์เตวิงตรงอานิญาตเอาคลาคลาได้แต่ภายในทางเทคนิคหนึ่งปัจจัยกับเตสมาไอภายในทางนโยบายสายตะเกียงสังคมมาวิจัยฉบับตรงเป็นอานิญาตเอาจะได้ขาดได้เสียนุสมอ้างท่าใ
คล้ายนำมนุกุมวิเชียบอร์เตฟเดฟดาโจสโรกตามปิดเซียนุคล้ายกิเจจียงหายมากดำดามอำนาจปีตรงตัววิ่งเตเซียนุจิสดักจิตใส่ฉับคังเมียเงงเงาะจราหนกำยาอินจังเลียเลงรับรอยดองแต่เซียนุเนาแต่เลืออำนาจรหุด อเกอองวอนำเคลียร์ฝืนยันหรือโชว์เตรียมเตี๋ยสมัยพระองค์เนาเจียอาเกะแม่กุเตดัชน้ำต่อตัวเตี๋ยขาดเปรวิลีออสันทึกเซียนุในอ่างคางผูกกายฝืนกูนโดยเจียบังการเปียทิงโมงเจดามตามประพบฉบับกาธาสมัยเซียนุโคดเมนจูเจตไรนะในเมืองขมายมาเนี่ยโดยจัง ยกกลับกู้จมวยสมัยเซียนุก่อนนำเพรียดอสรักเมงตะโจกอลสมัยโตดเคยหายก็ซับเรตเตยเตียงได้โลกจิมติวเมงโจบรรทุกบัตเตอร์ในเมืองนู้จิตใต้หนึ่งเพื่ออัตคีดคลุ้นโปรตเรืองนี่ตายได้สมัยเซียนุดำรงบนสมาหนึ่งรัฐมนตรีก็ปิงเจ็ดบัตบัตชึ่งแต่มาดองเตอร์เรื่องดูประพันจงโลกประเทศในทุกใดอินโดนีเซียสุการโนจมวยเนกรูเมงแคดซิมเรียบเนี่ย ในสไลสการโนบานมังนูจมวยสมัยเซียนุไอดำหน้าพนมโบโกจำนวนมวยอาทิตย์แต่ปีเนี่ยในเยปีกรนัดสังกุมกรุปแต่จ้าจ้าสเตอร์กรุปรูปเจปิเซกรูมอนอากุมบานโยกรนัดสังกุมนุหรือก็รูปทอดสมัยเซียนุดะเลหึงจมวยไตกรูกันไซยวนประพุทธรูปถวายบังกุมเรลไงเปียธาอาแกงคือจีเปียดัสเซียนุฮาวอเมริกัง ตามเรื่องโบราณขมายดาเซตายปีเรื่องสไลด์โดยเจเปรชินวงรัตนาวงติปสองว่าละเกสเซรเบียแต่มุ้ยคือเมียนโกนสไลด์เจงตัวเรียนมอนอากุมเกียธาปีตาเอเซนอเปรย์ไฮมาเปลี่ยนครุบครุบแต่เรื่องแบบนี้ตาเอเซเมียนไม่มารามเนี่ยชมว่าท่าอาแกงคืออาแกงเจ้าตาอาแกงเหลืองง่วงมหาไซเหลืองง่วงรอนเอาจมวยลูกตาเอเซรับสับชนามหาย ไอ้ก็อาเกียงมันเจ็ดได้ตัวเชียงโอควะก็มันเจ็ดพ้องเซียนุโยกชมหาเกียงนี่มองเฮาด่าเอาอเมริกันถ้าอเมริกันหลงง่วงเมียนแต่เซียนุเต้ได้ฉลาดได้เจ๊อเมริกันคว้าองกอซีเจ็ดดาวสไลปีอาฮารุปกอจุ่มพวนิเซตอาฮารุปกอเจียจุ่มนุ้ยปีประเทศจีนเลื่อนตามระยะองการสหประชาชาติเมียนอุยเนสโกเจ็ดดาว ได้เก็บดอลประเทศตัวนั้นเศร้าอีออยบินจูนเซอร์ตัวเรียนดอลสโลเกเมียนประเทศบารังอเมริกันอังกฤษตาดัมเบย์บานอาฮารุปกอออเตียงนู้เกตเตอร์โซกปรักตวงดับมืนดอลเนะดอลการกับค้างอาฮารุปกอนู้บาปนู้เสกเก็บบินจูนแต่โกนเจ้าเก้โกนเนี่ยมืนดอลเป่าไล่ตัวเรียนตัววิ่งเฉพาะกาโยเพรียร์บอกครูนตัวทวายสไนด์ นี่เจตุมรับระบอบในเมืองขมายต่างแต่ปีโบราณมากดับเบิลบานบนสาปิสไดเกโยโกนจุนเก้ายกเยี่ยประพ้นอัลตัสไดปิงประเทศตัดทวายล้วงโดยเจียกระทาทอนโยนเอากระทาทอนชุ่มสไดตรังแขกบัดดับบองบันโยโกนสไลมุยตัดทวายล้วงนรดดำหนึ่งโกนสไลมุยเตี้ยตัดทวายสไลเซียมเจดามรีไอสไลเซียนุตรองเจียเบดาครุบวิสัย เบิดาไอกรีจีดเบิดาไกลาจีดเบิดาศึกษาธิการจีดเบิดาศิลปะตัวไอพิพยนเบิดาจำเรียงเมียนบัดกุลาบลวงเปรบางระโหดดอนเมียนมันเนียงจีลาวมุยหนึ่งจำเรียงเปรตเตรละจุนกาลตรองลางประกุมเพลงพ้องให้เบิดากาสิโนจีดเบิดาเยกงหนึ่งจังเฟอร์จีเบิดาดิ้งเยกงตีด แต่ตรงสิริมตะหนึ่งล้นนลมินอานุญาตตุกออกกาเอาสำนักเซียนุเมียนจะเร็ดปลายปลุกเมียนจะบ่าเหรอเมียนโกดาวแต่เรียซ้ำนายเพิ่งคลุนมันตั้งนโยบายตามแต่นึกเคยไงนี่เห็นเจ๊ไซล้างปลายตัวเจี๊ยงเจ้าตัววิ่งซีโจ้ให้ก่อจูเจ็ตเอาเก๋เป็นโจ้เก้าสอดซ้ำปีตรงนะเซียนุคือกัมพูชีกัมพูชีคือเซียนุโดนาหรือขมายหน้าได้เป็นโยสรอบตามโยบอลตรง คือจะจวนกวาดจีดสำหรับเซียนุโยกโลกเปรียบอินเศร้างูนซีสวุดสวรรณรีหนึ่งขมายสไรจะเจ้าเนี่ยตีตบมังเจ้าเนาตรเปียงกระลังขาดกับปองสปื้อหรือให้ทอดเป็นจังขนมกรรมวิธีตุรตัว
กรุ๊ปรวมกลุ่มขนมกรองพนมปิ้งนังไข่กราวพร้อมเตียงจ่อขนมตัสนาวดีสังคมดำเนินตรงเจียจังหวางพองสมได้เสียนุบาลบังการเอเลียเบียเป่าเป่าละใบซีซองกรุ๊ปมุกเปิลโจชามขมายมาดองมาดองเพื่อบัดบองอ้อละใบประเจี๊ยไปขมายหายประเจี๊ยเรียขมายเอาเลียละใบซีซองจีจ้าอันไข่บรรทออตัวที่ โรงพยาบาลคาสิโนรัฐยกพระโจช่วยตบทวิกาจีดเอาท่อประชีเรียเนเมินขมายวึกโวประตักคาสิโนจีดคลาเลงแลกเนียโดยเจการในโลกซึ่งเพื่อท่อเจดามคลาตีจองกอสำหรับครูนโลตึกใส่ใส่คลาคลายแต่จะใส่โลครูนจารกรรมจาวเชาะการเปียติ้งขนมกรองผุนปิ้งสงสีเป็นจำกันแต่การจ้าลางนมุกโรงคาสิโนมัดตันเล จิตสาวจะตะมุกเนื้อเมินกิ้งโกยปุลิกันแต่ซีสโนกบุกรลุยกันแต่ครั้งดำใบยกลุยตัวสร้างดามขนมกาสิโนรัดอโลนเนียงเป็นสตาร์จีพีกรุบกรอบอ่านชมสมสเลห์อมนานสเปรเรียงนนาจิคิตกอร์บอลโลกหินสีทานตาเป็นเส้นบาจับเขาหนึ่งในโยมออกอันมาต่อรักในสมองคุณตัดตามสตาร์จีพีเดียวครับย่อมเจตจังลูกใดโจมเอา เราเล็ดได้จมวยหนึ่งมิดเนี่ยสตาร์มาเคลียร์ชงอายุเหมือนบ้านแต่มันเลยเมียนกำไฟบาขยมมันเมียนเรื่องสำคัญเอาไว้มาจุ่มเรียบคือมันเมียนเรื่องนโยบายสกเตบักเซปปรับได้ซาเปลนิวอัลอาร์บักยมนึงมันดังเต่านาอ้อได้บ้านบัดมุกบัดมัดเลยลือสำเร็จเดี๋ยวไอ้ก็ล้อมายางได้ประธานบัตเซนจีเซปปรับยมข้อยมเคยยมอบสายนึกเวข้อเพื่อไอ้โคชมัวอ้อบ้านบ้านหนึ่งยกเรื่องขนม ประเทศขนมสกขมายเยอะมาชมเรียบก็เคยเมียนแต่ดำนังแต่ดอสรองปีกับสายเนียนี้บ่าหายพวกกับสายต่างขนมสกต่างกราวประเทศนึงก็จะอันตันอีเย่แต่ปีอักควางหนึ่งอำนาจประดิจารว่าวิ่งขนาดนี้แต่โลกเนียนนี้จะบาดเจ็บทุนจวนเลงจังเครียบออกแต่หายเพราะดังออกเนื้อหายแต่อาจังไรนี้วิ่งจังเธอไม่กับบานมา เวทุบบาปขมายยืนอย่างน้ากับบานเวียนนาตัวหามเอเวียการบ่าวเวียรับอำนาจประกาศแต่หายนู่นเอาที่ห้อยแล้วนึกเวียบานปุริสมาชิกกับเพียบกันนักกรรมธิการมาชุมกันนักปะกรมนี่นาเวียหาวทากันนักปะปจีจวนนึงหายดาจีกันนักปะยุนบังการบ่าโฮจิมินเวียบังการมาดมใบออมมากรุบครองสลดขมายจมหนุ่ยยุนไอ้แล้วนึกเวียบันทายสมาชิกทำไมเราเติบไม่โรยพลายเนี่ยเทียบบ่า ถือเอาไอ้มาชิมปะระบบปัวจังไรนกนุ่มปิงเวียทอมจียงมาชิมปะก็มันนี่ระบบเจนหรือระบบยวนจะไวต่างปีระบบปัวอเดริชันต่างลูกบาลตึกจิตบุญดองไอ้นอบะบางคณะปะก็มันนี่เจนเมียนสมาชิกมาชิมปะปิงเซตตายปีร้อยปรำเนี่ยหนึ่งสมาชิกบ่มร้องมาร้อยเจ็ดสิบบุญเนี่ยรวมถึงอ๋อแต่ใบร้อยเจ็ดสิบประมุ่ยเนี่ยเป็นนอก คณะได้ประชีพประวัติบอกเก๋มาประชีจนประเพเกนึงเมียนมวยปอนใบโรยพลายเลียนเนี่ยบ่ามวยปอนใบโรยพลายเลียนเนี่ยคือนาจารสมบัติมานะทำไมยังมันบานมาจนนัดในประชีพประวัติเช่นไอ้ยูนอติสได้ประชีพประวัติเก๋คือประชีจนยูนนึงเมียนจิตมารอยเลียนเนี่ยแต่หายการพิชนามปีปันดับประมุ่ย เกี่ยรับมานเก้าสปีเลียนประปีสายเนี่ยมามาชุมปะกรมนี่อากันโต๊ะปูอากันโต๊ะเมียนสมาชิกมาชุมปิงซิดรวมจังปิงซิดจังบ่มร้องแต่ปีโรยเนี่ยพนอบ่าคณะดาวคณะปะกรมนี่หรือก็อัตไตตะกรมนี่หรือว่าขวางสับไงนึงเจอคณะปะพระกาหาตาคณะปะเจียจวนนึงมันไทม์ทำไมเตี้ยใบโรยสายสปีเนี่ยเธอเอ๋ย เมียนดอลเตอร์ปรำใบโรยพลายเนี่ยมาชิดมาปอนเลยเนาะใบโรยหกสิบประมุ่ยเนี่ยนั่นกันตายสมาชิกคณะกรรมาธิการมาชุมปะบ่าเมื่อเต้ามันข้อพิกองตอบอายองหรือบาเวียเด้ประธานกองตอบเป็นนักเมียนดำเสน่ห์นั่งสเตอร์แต่จราจรเชียงแต่เฮียนแต่หายกับไงนั่งว่าดำเสน่ห์กายบุยหลังเต้านักเมียนดอลเตอร์ใบปันพลายเนี่ย มาตั้งนั่งพิสูจน์ขมายเมื่อแต่เรื่องหลับๆชกุดมหาอายุจะเท่าแบบหนึ่งมาจังทำจังโยมาชมเรียบเด้โดยเฉพาะเรื่องยูเวชวนเนี่ยกาปีปะเรทานได้ชีสมาชิกหรือว่าองค์การเมตตาธรรมชีตนั่นน้องมาเดินเนเจอร์นั่นเต้าตุลาการ
แค่ก็กล้องระบ้าลียงฟัดอาจังไรเซียมเจนยูนอันนั้นมันต้องจีดไอเมนเทนเอาเมนจีดชิมขมายดังครูนไปซ้อบ่ะชั่วอาพัดสุปปะพาชั่วอาลีลียวนฟัดจีดเจนพองจีดไอบ่ไอยูนนึกว่าสายลีนึงบ่ะเวกัตโตไอข้อเพราะตัวทอดรูป สลองระบ่อาจังไรลียงฟัดดับบมสักนักน้องตึงน้องโอหนึ่งบ่าเวจังท่านเนี่ยนะข้อกบาลดิฉันเลี้ยงจังตัวจีดดับดังอ่ะแต่หาเรื่องระเบียบอ่อนนึงบ่าหายดังเต้ากันนั้นแต่ชื่อกบาลบ้านกาพิมสลไม่นิคมบานเตาเม็ดแพะหนึ่งเนี่ยกำโตรมาเกริกวนพองเกสมสนาอยู่บอลพองเตาประมาณกันยอดฮะ แกก็มอเรื่องปลาพิซซ่าขมายเป็นเติมเต้าบ่าโลกเคียงเคมระปลาชมทาลูกปิงเจ็ดนะเขียมบ่อปลายสมบัติหรือว่าลูกซัมมิเทอรี่ปัญไตกับปงตัดสับรัวบรัวเขียมตัวนี้ยืดทาประเจี๊ยชนหนึ่งประเทศขมายเธอเอาลูกอ่อนิใส่บ่ามันสบายเจ็ดหรือจะเปียประเจี๊ยชนลูกท้าปลาประเจี๊ยชนนั่งเวกกรมนี่ ขยำมุทาคมตะปักกันเอ็ดดอลเป็นนั่งนะมาตาบกิกิทันจังก็เอาเป็นจังติดจ้อนะเราปรับท่าเปียท่าประเจี๊ยชนปิดดาบยังทามันนุ่งแต่เขาก็บางวัจนานุกรรมสมดัชอย่างไรนะน้องนั้งเปรียงอัดบานปรับท่าวิจิรบกกรมนี้หรือมันกรมนี้เสร็จเราทำวิจิวิจิอัตนาดามบ่าแต่นิยมมันนี้สัตย์ไงนึงกิปโด ไอจังเย่จังมาได้ท่าถ้าข้อรื้อมันข้อปัตยเยิงเฮาเมนุในประเทศมุ้ยถ้าประเจี๊ยชนประเจี๊ยชนบรังประเจี๊ยชนอเมริกันกิจเอาปลาเจี๊ยประเจี๊ยปวดรัดตัววิ่งมาลงในเนียงช่วยกิดเมื่อพองเต๋อยังกิดท่าไปด้วยตะเคียนได้ประเจี๊ยชนก็ประเจี๊ยชนประเจี๊ยปวดรัดก็เจี๊ยปวดรัดหรือเปล่าประเทศนู้นคือสิตวัยยะอ่ะมุ้ยเจี๊ยเปิบละ สิตวัยยังนี่ยังคลาคิปราทาโบเรจอนเนี่ยเดนเอาขนมตีกรงนุ่นนุ่นบาดยังน่ากระดาวชมก็เราเกสมมาเต้กิทาบาสันเชียเนี่ยปราเปียทาปริจีเรียนักติดติดตุกันตะเข้าฮะพวกนั้นคือปัวเรจีนิยมแต่จังเรจีเรียน้องทาเรียก็เรียเนี่ยสลกนั่นคือเรียนะกราสรูท คนตายเก็บเปรียบเทียบนี่บาสันเจนเจเรียเป็นตลาดสไบปูสไบปูไอหนึ่งปูใจแหวงยี่จุดจัดหาปีเจียปวดรัดหรือก็ปีเจียจวนเนื้อท้าปีเจียเรียพร้อมกิตาเวียอินเทอร์เชนเจเบิลเวียโดเนี่ยบ้านมาเปลี่ยนยังโดยยังหาวกองหรือก็ตัวจักรยีนอันนี้เวียเปลี่ยนเวียพระโดเนี่ยบ้านจะหาวใส่ก็เข้มทาเวียมันตะคอยเด้บิสิกไลท์ เจอการจราจรเต้าเวทเฟอร์เอาไอเพียสลาเวียการผสมโบบายบ่บัดมุ่นหนึ่งยี่ปีเพียสลาขมาย้อมก็บานเต้าเกริกวนไปเรื่องโยกเพลงมาโยจิมเรียงเซลาจำประเดี๋ยนึงมาโซกนกบาลหนึ่งกันตุ้ยในอำนาจสุเฟอร์เรื่องโนนาจิเคตกอบ่ะคือเมียนโลกโอนมันเนี่ย หรือก็ลูกบองหรือก็เนนาเตชมัวปัญญาเมียบ่าปัญญาเมียแต่ลูกโอนจะประกาศเฮาขยมบองนะนั่นเลยเฟซบุ๊กมันจะเซธาลูกบองสวิตเนตีอำนาจระบอลโลกอันปีเสือเผาระบอลศาสตราจารย์เฮนซิธานเพลงบ้าเนตีแต่โลกโยงหมักปลาหนึ่งบักยมเป็นจรรมเตประกาศชื่อสำเร็จเนี่ยเนียงชาวมเฉปุ่มเจียโกนสหายสมอน เพราะว่ามาหากบัตเชียดกันเจียยุนหุ่นซอยหุ่นซอยบ่หุ่นซอยหุ่นสายหนึ่งคำถามเดียวมันซอยเนี่ยนี่เวสำนางเวคู่ที่สำนางละเอียดโลกเซตีตาสมปุ่นเนี่ยเจียมาขมายเนี่ยเจียสมปุ่นเนี่ยเจียเยอะกลมสอบเหลี่ยมวะให้ดาวเต๋อจันอัดนะท่านจังมาเชื่อกับมันจะเซตคลายตอบตัววิ่งขนมในท่าลูกปัญญาเมียนึงจะลำทอมไอเพราะ เนี่ยเชียงบัดเสลาจำประเดี๋ยนึงกับนายดักยมโยกมาจะนึงคือเนี่ยใส่เอื้อนใส่ม่อมบ่าเพราะเมียนเนี่ยเชียงเพลงนี่มันเนี่ยเทียดคือตุ้ยใส่นิก
chấm ạc dô tế, bảo khám ươn sợi mâm nếm bảo chiêng. Nóng chạch chấm ná, nhóm cứ tha về bảo chiêng. Hãy chấm có mặt đăng phong tế tha, nẹ sợi ươn sợi mâm, nâng côn rồi bảo ạc khoang, chua chaom chập bùm, chaom chập băng ấy nâng, chìa mà nút tay mũi, rư mần mên tê nông bà. Nhưng mà đã chấm nước phái khăn hông chật, đã khám ai dương, bảo căn rương bạp nâng chú rút bếch bà. Khi chẳng như dây thà sắp ách, tế tự chân ách, sắp mê tế tự xì bồ. Khi sắp mê xì côn này chẳng bà. Các bạn thân muốn có miền khí dương mà nè, sẽ mặc tươn trong đáy thà chùm riêng, được trong dốc màu lùm o ạch thật bắt. Rương nó nà chì khía tự có nâng, cứ chìa chùm riêng khô sá nà rồi bỏ bộ CPP bà khí thà anh chẳng. Mình đang chì kết đăng bì nà mà tế, rương... Chúng riêng sẽ là chăm vào đây, chứ chúng riêng khô sá rồi bỏ bạc dùn bằng cá, ai nâng chẳng mến, bỏ. Chỉ chúng riêng đã thơ ở dưỡng sau, sau khăn nà bà, chúng sẽ đập bêu nà gọi tức phân nịch. Mình hô ra hàm đấy, mình ta sẽ ôm chân nịch bà, chúng chắc tớ và căn đầy dập bà. Xong tìm mong tàu, thì miễn ả râm tuần sau, bà chạp, chạp nà, chạp dùm, chạp ấy nâng. Hai cơ thơ ấy nức sắp, phù à mà nụ. กูกระบาลเดรชานคือปลวกขมายกระหอมแต่ตาดำมาคิดท่าปัวจังไรอันนึงเวทเราเลี้ยงโคเวทเราเลี้ยงคู่ล่ะดาวยุนคือองค์การเลอร์เจเนะมองวักมองฮัดเอเวสอับขมายเอเวสสำหรับขมายเธอเยอะกันแต่สอบยุนเนี่ยเราตัววิ่งได้ป่ะมันยังบาเซนเจียคณะปะยุนบังการคือคณะปะซีพีพีคณะปะปิจิจวนนึงเจีย มาจ้าในจุ่มเรียงเสลาจำประเดี๋ยวหนึ่งเม็ดนะโดยโลกดาวเตือนมาหนึ่งกี่อ่างยมตาปูเวียยกจุ่มเรียงเขาหายไปเพราะเนี่ยสับสับขมายกรอมสับยุ่นเพราะยุ่นเราปีกรายขมายกรอมยึดดังท่ายุ่นเราปีกรายองค์การเลอร์เพราะยึดดังปีเยี่ยงเยี่ยงเกิดปรับมาให้เกิดปรับสำแห่สำพอลขลังหน้าไปเนี่ยน่ามันเชื่อมันนึกนึง ง่วงมาทานจังเลยจ้าย่อมจังเจอเจ้าจังหนึ่งเด้ไอ้สมเรียบดองเตี้ยท่าพิมพ์เอ็ดโรเวลตี้ท่าเวจิเพลงโคสนาหรือก็เพลงหรือว่าเนียงเอชเอชชาวมชอบปุ่มชาวไอ้หนึ่งบัตเตอร์เวปิโรคือเวปิโรไฮโดยจิเพลงวาสยานุเวปิโรสำหรับพิมพ์ยำท่าเวปิโรโลกในเนียงมันจังสุดับก็จะปัญหาบอลโลกในเนียงนะ นั่นไงมันก็มาเยี่ยละเบียสไอ้น่ะสับเมซิโกในนั้นเวอร์อัตเรื่องมาเวียเป็นเมนเจียจุ่มเรียงแต่ปราตเอาสับขมาเนอะเอาสลังยวนเอาเจียขยมกันเจียยวนเนี่ยนะบาทวิ่งจังให้ขยมเราแต่ยวนเราจะเสียนั่งมาสักขยมเพลอมาเรื่องมือเตี้ยแต่เรามากระยอได้คือกาปลาเดือดจุ่มเรียงบังเหม็นเปียถาประชีจวนประชีปวดรัดนึงประชีเรียบ่า เฉพาะประชาชนคือโยงตามวัฒนานุกรรมปลายท้าปุ๊สัตมนุกินเยี่ยงมาโลกในเรื่องบางอันทั้งหนึ่งเคยไงปุ๊สัตมนุกได้จำนวนประเทศอย่างแบบประชาชนสัตมนุกมันเป็นโกเมกเบย์ได้เป็นมนุกว่าโดยเฉพาะมนุกนึกว่าเชียร์กรมเหม็นนี่จิบมนุกเพลมนุกหลงง่วงมนุกเปรย์ไซมนุกจำร้านมันได้แบบจำนวนในคนประเทศมุ้ยคือเชียร์ประชาชนแก่เฮาจังมา มาจ้องบันทามนิยมมันในเอเซียเนี่ยนั่นก็เวชสิทธิ์ระบบโลกในเนียงมาจ้องท่าเอกท่าเต้ามันตายยืนปลายมาจ้องดำบินาบินในการส้มเตือนขยมนึงมันเท่าขยมคังไอเต้นะขยมกันจะยัวมาจะเจี๊ยขี้เนี่ยบ่ท่ากลัวหรือมันกลัวยืนปลาปีท่าประเจี๊ยจวนมาปีกลัวจังไรขยมกันเจี๊ยยวนเวบังการปะเวนะ ถ้าคณะปะประชาชนกัมพูชียึดอภิษฐ์ประชาชนไม่ก็มันสับเปียถ้าประชาชนไม่ก็มันสับเปียถ้ากัมพูชีหนึ่งเพราะนึกสับเปียคณะปะหนึ่งเพราะตบบ่าโยนนะโอเคขยมหนึ่งมันยึดเรื่องนี้ต่อตัวเต๋อจมพวกขยมขยมกิตาลุนเนียงจังปลาเอกกับปลาเต๋อเอาแต่ยึดเต๋อยึดดังแต่ยึดยึดปิดเอ้ยบ่าเห็นตาประชาชนบรังนอกประเทศบรังเมียนประชาชนคือจนเชิดบรังบ่า นวอเมริกประชาชนอเมริกอาเอาแต่ปลาเจียประชีพรัฐกบาลจังยี่จังก็มันจะคอยได้นั่นเลยสิตัวใหญ่หรือเปิบละบาทันยี่แต่ประชีเมนิดเองจังเต้าอันนั้นแต่แบบคอมเมดี้นะแต่เปียแต่ประชีเมนิดนึงปลาถ้าโปปิเล่ได้ประชีชนโจเจ็ดมันจังนะ
โอเคจังเย่ไอ้กันเย่ติดจ่อมาขย่อมมันบ้าวัชนานุกรรมสมดังเมื่อไรแต่ปรากฏนะเปียกขมายคลักหรือจ่าเปย์เต๋อในบริเวณไอ้แปรปรวนบ้านบ่าโดยเปียถ้าหกใบ อันนี้ยืนในเยตูเตอร์กระดาษพวกคอมมิวนิสต์พวกขมายกระหอบมีเยตุปราถ้าโฮบยังเต๋อทราบแต่คล้ายแต่เชื่อพิสตาพันพวกขมายกระหอบตัวช่วยเต๋อว่าเตียงแต่ยืงปราเปียแต่โฮบนั่งตามบินาบินในมาบัดขมายยืงปารานอยไปสรุปสุดใดต้องคือปารานอยก้าจมื้อแต่ใส่แต่ซาดต้องแต่เมนเทนเชื่อพิสตาบองโอนแต่บานฉลองกัดสมัยปลายปุซานึงใบชั้นนำไปขายมาไปมวยไง มาจิ้มพวกเปียแต่ใบชั้นแบบใบคายมาไฟไงเรื่องนี้ยำสมจุ่มเรียบมาดองเปียทาบะซึ่งจะลงในเนียงรับมือตั้งอ้อจับปิดไงตีดับปั่มปีเมษามาปั่นปั่มบุญโรยจะสับปั่มละโฮดอกไงตีปั่มปีแม่กระร้ามาปั่นปั่มบุญโรยจะสับปั่มบุญลงเนี่ยหนึ่งเคยท้าเมียนเวรีจังอ้อมือปั้นใบร้อยหกสับมวยไงเท่าเชียใบชั้นปั่มใบคายมาไฟมวยไงบ่ามันเป็นมาไฟไงตี ถ้าจังท้าเอกท้าเต้าขณะจังเอาไปโดยที่นี่มันได้เป็นมาโดยเทียบานได้เพราะเนี่ยนี่ขีดท่ากินแจ๊กดังเจียงในนู้ดังเจียงไอ้จังวะในนู้ดเต้าเนี่ยนี่เข้าเนี่ยนี่เข้าเนี่ยนู้ดเต้ามาตลอดมาเรื่องกิสตาวิงมาจังเต้ไหนจังเต้นั่นที่ไรนี่ก็เข้าได้มาทันเลยเยอะจังว่าวิจิตรคมาเขมิจ่าสำหรับเนี่ย สำหรับเนี่ยเราทำในจมูกไม้กระห้องกี่อาจหนึ่งนึกโนกตัวดาวสมัยวิวปีเขียนแต่สำหรับผู้รถจอดสลบตั้งปียูมาเฮ้ยโดยขยมเยดามมาอาจหนึ่งมันนึกตัวดาวไม้กระห้องหรือกรมมันนี่เจนยูนไอโนเตสำหรับเมาส์สักใดมาสำหรับสักใดเมาส์จองทาอย่างน้าก็ทาตัวเจ้าตามแต่สรวมหมดจัดตุกตามวิจิตรเครียมเพซาตัวเจ้าบ่าเนี่ยครับ ถ้าดักระดักองคุยมาแต่เต้าข้างมามาดับบันทิดเกินเย่ยังเกิดข้างงอไว้กี่ท้าดักตะโปกองคุยครับพี่ตะโปกนั่งดาวตะดอลล่ะคุยหาประเทศบอสเตรย์นั่นตัวเองเกี่ยวกับดักกูดองคุยในชนะสมเชิงตามสมรู้เต้าโจ้ซึ่งตามบัตรก็เนี่ยมาสมัยนั้นเรียนสมัยช่วงกายดมเราจราน สมสวากุ้มแบบเมื่อเช้าเราจะสมสวากุ้มบ้านกายปิดไงซอกเมียนเนี่ยจะสมเอาขยมกายดำเราหนึ่งจานเนี่ยได้ลูกบอลเจียนจิวปีรัดแม่ริแลนด์ลูกบอลมาเลงหนึ่งขยมมาดอลพัทยาบ้านลูกบอลลานมาลูกอายุจานนะเจ็ดสิบหลายเอานำโยกอำนาจมือกินจับมาเชื่อจำลองได้เอาโกนใส่ระหว่างขยมดาริบการเอาไอ้บางเกาะนู้น มันบานจูบหนึ่งโกนเฮมเดตแต่บานพิญญาตกเอาบาสมออกกุนบองแล้วคอมบอลลานมาพิจิมงายอยู่รบมาเอาไอ้บาเยื่อกุยจุเจคเนี่ยเป็นนี่เป็นนู่นเป็นไต้คือช่องเพียเยี่ยมบาตารางบางฮันปีเปรียบิทอมได้เรียบจำลางได้หลบโอนซามเซกุมาเกิดเมื่อบารูปตาโบลนุ่งเวททอมดอกน้องแล็ปท็อปเอกรังเวทโต้ ในชั้นผมอาจผมรีอัศว์ดาสเซหรือตารางนึงเอาอ่านบ้านบ่าแต่เด็กน้องคอมพิวเตอร์ท่อมอะไรเธอการบอกย้ำนึงเมื่อสัวนะบางผมรีเจ้าเคยอ่านในบ้านต้องอ๋อหายโดยดาวย้ำจุ่มเรียบปิดไข่หมุนหรือก็โลกสามเซกุมาจุ่มเรียบปิดไข่หมุนบัสเซนจีบอกปุ่มเจงมะกร้าวหนึ่งเมียนตุ่มหุ่มประไว้ดับไม้ให้ตัดตึงมวยไม้หกสับไอ้หนอมาคือน่ะ สมานึงจิงเจียงแถวนงโกวัดไม่ลูกทำจากอูดอ่างท่าอารบอโลนึงเสือแต่ละอเชียงโกวัดเด็ดพ่อเพราะบานเป็นเจาะเนาจุ่มเน็ดดังดอมหัศจรรย์ในเปรียพิธรรมโจตกนงนึ่งพญานาคได้ชมเคยทาหลวงโอนสามเซกุมาบานสร้างตารางหรือตาโบลนึงรวยจากใครมีทุนาชนำปีปันดับ คือผลปีชนามหาวิทยาลัยก็เอาผมตันอาจอันตรงเจ็ดเนี่ยปราดทางรูปประเทศวิเชียหรือทางดาราศาสตร์นาอันราชีนาเอาเกมาศึกษากลุ่มเฮิร์นยบาโลกบานอะไรตีโลกสามเซกุมาบานสมัยยมจุยโรคมาจุยโรคเนี่ยวิเชียซาหรือเนี่ยปราด
อธิบายเอาเคยท่าเรื่องกำเนิดวัชกรวาลปีบิ๊กแบงปีทรูนวาแบล็คโฮลหรือก็แบล็คแมทเทอร์หรือก็มาเจอซาวมาเจอนวาเอเนอร์จีซาวด์ดักอินเนอร์จีอะไรนั่นลูกไออธิบายบานต่างอ๋อบ้าย้ำก็มันดังจิตตกโรคเนี่ยปลายปีนาได้แต่อย่างนั้นก็ได้ยังหนึ่งพี่ยิ้มสับสายต่อติดบ้า บ้าโลกวิศวกรปรุมสนราโลกโยเจตุดาโลกบานสมเอาเขียมพญาตารางหนึ่งต่อเอาโลกเฮยโลกหนึ่งสักสามเมลโลกอันหนึ่งสกลเนี่ยปลายเนี่ยวิทยาศาสตร์บริกังหรือนี้ถ้าเราช่วยเขียนอย่างนั้นก็ได้ลบบองเจียนจีอูบานสมเอาเขียมปราเปียธาจักรปวดบานกลมเตาได้โลกทอดตุ่มปัว ตีมร้อยเจ็ดสิบบุญในวัจนานุกรมสมบัติจุนนัดโยกเมาเจียตตังแทนติดพองลูกทาเปียถาจักขบวัดตามวัจนานุกรมเมียนในลอเต้แต่ยืนนำคณีปลาข้อเพราะกัดเปียนิยมเจงบาจักขบวัดนิยมเติบจีเปียดาเมียนกงเต็กบาเมียนในขนมนึ่งถ้ามันลอสันดาวอยู่ปุ๋มมหามนาคลังปุกแก่ดา เวียดพุงริกอาณาจักรบอกครุ่นแต่เลยประเทศต่อเต้ปุ๋ยเชียนเปียนมาเราบอกเยนยิวก็สมผ่องได้เอาขยมปลาผีสาขมายมุ่นหนึ่งปลาผีสาบอร์เต้มาขยมก็เจสันสัญญาถ้าโอเคโอเคเท่าขณะท่านเย่นั่งเวทตามตามแต่นึกเคยมามองกุยเพียงตัดระหดเธอเติมเหมือนบานเต้โดยเจ้ากำปองท่านเย่ยังนึกเคยนะโอเคก็โอเคบ่ายังเย่ รังมุนองเกรมุนอันนึงสำคัญมันเป็นจีเรื่องสำคัญในนาเด้เพราะยมปีนี้ปีนู้มันเมนจีสกเดย์ทลายกาเพลกาบ่ะอันนี้เรื่องเย่เลยอยู่มือเนี่ยตาให้ยูจะทมมันไม่การยมมันเย่ระลับระลับข้อไว้ก็หูหายเป๊ะโดยแต่เมียจะเซเราตามเฟซบุ๊กนึกเรียนบาย สมสตาเมนเทนขยำพี่ยิ้มและซาบ่าเรื่องภาษาขมายภาษาบัตรจีดโรลี่ไอเมียนเรื่องมวยจีดโลกเจียนจิวบันสมเอาขยำเถอะคือโลกสมเลขตุรศัพท์จานเนี่ยบ่าเมียนสมเลขตุรศัพท์โลกพฤติจารือไหลเสรงบ่ากุนเจนเดอะเบโดงขมายในเมียนเบโดงขมาย สำเร็จตุลทรัพย์ประดิษฐ์กุลสารสุจีสำเร็จตุลทรัพย์เนี่ยครูโซฟานีใบให้สำเร็จตุลทรัพย์เนี่ยดันมันโลกมันถึงสเกลชมัวฟองดังแต่เอาสกปรังตัวหนึ่งเชนเอลบ่าในกรงเชนเอลทรัพย์ดาวตีกันไล่เอาขมายได้แต่เฟอร์ปาตุกรรมในเชนเอลบ่าเซนจีประซองก่อนหนึ่งประเกณฑ์จังฮันในโลกแทนที่เองนั่งบ่าโลกดังปีโลก ตุ้มสะคอนในกลุ่นตุ้มสะคอนปิดดามาแล้วสักไม้กับดังเต้ถ้าอย่างนั้นก็ได้เราจังเตะโต้เพราะเคยตาเฉียดขมายได้เหมือนตะเจ็ดละอ้อเราก็จังสกัลหยกจิ้มเม็ดมาสกัลขณีก็ละอ้อได้ขมายเยอะเติบสกัลขณีนั่นละอ้อยิงยิงเตะโต้นี่คือเชี่ยกลุ่มรู้ละอ้อบ่าเพราะไอ้เพราะขมายเยอะขาดสามกี้บาดเมียนระวังขมายดา กับปรับย่อมก็พลิกได้ในเทวันตาหรือเกิดกายในหลักการในสระรังบ่าเราโอเจนาโอเจนาแค่มันได้ลือซักกรงหนึ่งเมียนเต้ช่วยน้องมาดมนาจำย่อมสกิลโรเมอร์บาดให้มวยเตี้ยโลกจังจูบหนึ่งเนี่ยได้ซัวย่อมปีวิธีเป็นเยี่ยอายุได้เจนไต้หวันอายุมาโรยมาเพย์ชนะไม่นึงกับบานปรับ ไอ้เข้มก็พลิกหายท่าเนี่ยนาซัวบ่าเติมแต่หนึ่งเคยไงเนี่ยคือหลวงปู่อัดบุญีนะสกมาบัดซัวหมาสมอัตบัดหนึ่งอัดบุญีทรัพย์เฟอร์อาร์เอฟเอชมวยขี้เนี้ยสมัยมุ่นบนหนึ่งเตาเกิดเด่งเจ๋งเห็นปัญหาเรื่องถือปลาตกกรรมไอ้หนึ่งช่างปัวจังไรเราขนมนุ่งบ่าเรื่องนี้เข้มมันไปในเยจีรานได้ลงในเนียนจีรพายท่าเนี่ยนาคละ ได้เวียจังไรในของอาร์เอฟเอหนึ่งสมเอาเวียนเจียงเถอะจ้า
บางช่วงมันบานตกไอกระสาแต่เลยโยมเอาเต้แต่ลูกบอลเชียนจิ๋วก็แจ้วิธีปัญญาอายุนึงจราหน้ากันแต่ลูกอพุกรบกัดอายุเก้าสิบปั๊มชั่งได้บ่าให้เราเมียนสมาร์ตได้จองจำมันอ้อเด็ดพองลูกเชียนจิ๋วก็ปลายสุดเผาปลายเรื่องรบเชนมาจราบ่าให้ก็ดังไปเรื่องหนึ่งในช่วงนี้บ้านเชียนโลกในเนียงปรัชนาจองดังเรื่องเชนเรื่องไอ้นึง ตำราอายุวัฒนะนะอายุเวงเธอไม่นึกสมเด็จโตจมวยหนึ่งโลกเชียนจีอูตุลทรัพย์เล็กใบรอยมุ้ยใบรอยคือใบโซนโซนหรือไอโซนผบุญเก่าปีมาลองเทียบใบรอยมุ้ยใบรอยโซนผบุญเก่าปีบ่าคือตุลทรัพย์เนื้อรัฐแมริแลนด์อารุณในเนียงเมนสตาร์จิตีกรุบกรับอ่าน โลกบองเชนจิอูกับบานดัมประมรอยมาเพย์ดอลลาร์ปียูเวชันมาแนะนำมาแลนด์ยกเมาส์ช่วยวิชุขมาไปผูกโลกยืมผ่องได้บ่สมอคุณสมอคุณโลกยูเวชันดาสมเป็นบัญชีชั่วได้ช่วยวิชุขมาไปผูกโลกบ่ยืมบ่ให้จำทานหนึ่งมินิเยสไอจารันเต้ตัวเมาตัวเมาก็เวงเตอร์ตะบานบ่เป็นเรื่องมุ้ยจากจำจองจิมเรียบคือ ให้ดาวไว้บัญชีอาควางเวียกายสาหาวดะกระนาปะสังโครชีตรโหดอลทุกการรุมเรียกกระนาปะนิจเจ้าแต่ให้ดาวไว้บัญชีเวียนเอาแต่จ้องเอาเมียนกาบอชนาวการบวียเกินประเทศเนียเนียได้กีบดันเตียโตเวียอัมพีการรุมลบฉบับหนึ่งรัฐธรรมนูญบาจำลายใครๆคือเวียรุมเรียกกระนาปะสังโครชีตรเพราะกระนาปะสังโครชีตรคลั่ง การบอชนาวปีเลิกคือบอชนาวสกอลสนามปีปันดับใบหนึ่งบอชนาวกรมประชาคุมสังกัดสนามปีปันดับปรมปีกันเรามันนี้บ้านบางฮันบ้านแต่หายท่าบ่าเหมือนเพื่อไว้เต้เวชบ้าเจียจังในสนามปีปันดับปรมใบนี้เลยโดยฉะนั้นเวทเราแต่เพื่อกรุ๊ปแบบยางดับใบกำจัดกันนะป้าสังโครเจียจังจะพูดสำนวนแต่ท่าเจ้าบ่าวเวียคลังนะเวียปกายนะ เวียเกินเอาเกตจังดัตันกรรมเอกดัตเตอร์เองนั้นมาใส่ตะเกียบหรือมันใส่ตะเกียบเองนั้นเวียอัดคลาสเพราะเวียอาเมียนเจนเมียนเซนั้นฮัตโดยมันได้บางทีเวียมันทัวร์รัฐประหารแต่มาดองเต๋อมนาสับไงนั้นเวียเอาของใดเวียเอาแต่หายแต่สมจุ่มเรียบท่าอัดควางเวียมันหลงงเต๋อเพราะบ่าวเวียบ่มเปลี่ยนเกตพรมเปลี่ยนสันติเพียบกรงปารีไทยมาไผใบตัวลาบันบุรีการสมมุ่ยฉบับกับลายเป๊กสถาบิบาลเวียก็หนึ่งเล็ก เซ็นเตอร์ตามฉบับบ่าเลงเมียนนิชยานุโกลเพียบเวียใจลุยเกียรติบ้านบ่าเรื่องนั้นเป็นสำคัญในตรงหนึ่งไอ้ตัวจีเจนหนึ่งก็น่าจะมันจังไอ้เวียใจได้ไอ้เจนไอ้หนึ่งคลาดกัมพูชีคลายตัวจีกุเรขังเชียงมวยทิศคลายตัวจีรัฐชาติไม่รัฐจันดิลปารียาสติกในเมียนประเทศนาเกสายกุบจมุยเชียงเต้าลุยมันเวียก็เวียขับนครหนึ่งบัดอ๋อ ไอ้บาเซนจะสกมาคลายตัวเชียกุเรขังเชิงมวยทิศตาหนึ่งเมียนเนี่ยน่าเกี่ยวมาบรรดาตุนมาใส่ใส่นกนองนั้นใส่ตะกั่วนังดูระลมที่บ้านว่าเช่นเวียบีบากันโตรเวียมันจังบานกิมจงไซมามวยทิศนั่นเองว่ะลุงในเนียงเป็นสตับชะตีกรุบกรับอ่านกาปีมันสันเม้งหลบไทยปิยาบันพิยาสกิไดทลายโจรุ่มมรณะตกมุย รบสมาคมมาไปใบตัวล้ามาเป็นประมูลโดยการสมุยในประเทศบรังบ่าสมทลายโจรวมมรณะตุกจมวยหนึ่งครูซาร์บอลโลกพฤติจาร์ซีนเป็นสายดามิสกิได้โดยตอนนี้ว่าสมจิตครับโจรกระลังสมเอรานุนักรบกระอองหนึ่งจุดดวงจิตจิตติสกุลนักการนาเชื่อมั่นช่วงโลสวาต้องเรียนกันนักการสมาคม มาไปใบตัวลามาปอนตะบุรอยเก้าสมุยดามีนประเดชกุลผู้ศกกงในจีประเทศประจำที่บารมสมโจรบรณะตุกดอกเกรียมกรมจุ่มพวกกรมกัวซาลูกเซียนเป็นใจเวียระบันดตรงใดได้บานตัวอันนี้จะกรรมการพิจัยตีมาไปใบเนกระร้าปีปอนตะบุรอย ขนมจุนในยุคแปดสิบปีฉน้ำดอยรูปเปียกสมวิญญาณคันเวียระบันดพบประสบแต่สุขเตะพบกุมใบแปลกลายเชียประการะเราไปเลยเพื่อในปารี
ថ្ងៃ21រមួយមករាពីរពាន់ដប់បីសូមអរគុណសូមអរគុណជម្រាបលាបាទក្នុងឱកាសដែលយើងត្រូវបាត់បង់ព្រឹទ្ធាចារ្យនិងជាវីរៈជនព្រំដែនរបស់ខ្មែរម្នាក់ទៀតគឺលោកប្រធានសៀនពេញស្រ័យនេះលោកបងជាតិហងសាក៏បាន ផលិតនៅអត្ថបទសំឡេងមួយដែលខ្ញុំក៏សំលើកយកមកចាក់នៅទីនេះសម្រាប់ទៅចុះសូមជួយស្ដាប់បាទពិតមែនតែប្រពុតបានសម្ដែងថាអនិច្ចំរូបង្គទុក្ខអនត្តាហាក់ដូចជាបានណែនាំឲ្យមនុស្សគ្រប់រូបត្រូវរៀនដឹងនិងរៀនយល់ថារូបរាងកាយរបស់មនុស្សលោកនេះតែងតែមានទុក្ខនិង ជារបស់មិនទៀងទាត់អាចរលត់រលាយបែកធ្លាយជាធម្មតាមិនអាចនៅឋិតថេរចេរកាលអស់កັບអស់កលនោះឡើយតែការស្លាប់បាត់បង់ជីវិតនិងរូបរាងកាយបានរលាយសូន្យទៅរបស់មនុស្សមានមិនសល់នៅលើលោកនេះគឺមានតែកេរ្តិ៍ឈ្មោះប៉ុណ្ណោះឯងមានមនុស្សមួយចំនួនស្លាប់ទៅហើយពុំបានបន្សល់នូវកេរ្តិ៍ឈ្មោះល្អទុកឲ្យមនុស្សផងទាំងពួង មានការសំណោះអាឡោះអាឡៃអ្វីបន្តិចសោះឡើយព្រោះមួយជីវិតរបស់គេធ្វើតែអំពើអាក្រក់កັບសម្លាប់ជីវិតមនុស្សជាដើមមានជន់ខ្លះបានឡើងដឹកនាំប្រទេសដូចជាហ៊ុនសែនជាដើមនេះគេមិនធ្វើអំពើល្អទេតែគេបែរជាប្រព្រឹត្តអំពើពុករលួយបំភ្លេចបំផ្លាញសម្បត្តិជាតិក្បត់ជាតិមិត្តភូមិធ្វើទុកបុកម្នេញទាំងផ្លូវកាយនិងផ្លូវចិត្ត ដល់ប្រជាបរតក្រីក្រមានការដណ្ដើមយកដីធ្លីផ្ទះសម្បែងឲ្យរស់នៅព្រៀបបាននឹងសត្វធាតុឯពួកខ្លួនគិតតែគេងប្រវែងសត្វបែបយ៉ាងគឺធ្វើយ៉ាងណាឲ្យតែខ្លួនគ្រួសារខ្លួននិងបពូខ្លួនធ្វើមានធ្វើបាននៅលើកំណត់ទុកវេទនារបស់ប្រជាបរតខ្មែរទៅវិញនិយាយសរុបមកវិញថាបើមនុស្សធន់នេះស្លាប់ វិញនោះប្រជាពលរដ្ឋខ្មែរលោកនឹងដាក់បដាសាឲ្យនៅឯងធ្លាប់ដាក់បដាសាដល់ប្រជាពលរដ្ឋខ្មែរឲ្យចុះនរោដោយមិនជឿលើថ្ងៃ7មករាជាដើមផ្ទុយទៅវិញនៅពេលនេះយើងជាប្រជាពលរដ្ឋខ្មែរជាអ្នកជាតិនិយមយើងស្លុតចិត្តដែលបានទទួលដំណឹងពីមរណភាពរបស់លោកព្រឹទ្ធាចារ្យជាប្រធានគណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងគឺលោកសៀងពេងសែដែលលោកបានទទួលអនិច្ចកម្មកាលពីថ្ងៃទី21ខែមករាឆ្នាំ2019កន្លងទៅនេះការបា
ในประเทศบารังนั่งขมาในเนสมดมังกาบ้านเชียกนักกรรมติกาปรุมดันกัมพูชีมุ้ยดามใบซาเรื่องตุบดลนั่งอำเภอกบัดเชียร์บอกผู้อายองยุนได้เมียนสมะมัดให้สมรินได้บ้านเจ้าฮัตเลคาชีมุ้ยนั่งนโยรัฐมนตรียุนพัมบันดงลุชนามาปอนบุบุรเจสสมบูรณ์ขนงสันทิสัญญาสันติเพียบมัดตะเพียบนั่งสหประเทศบัตกาต่อโมกสมะมัดฮุนไซน์ เจียรัฐมนตรีการบริเตนในซาเทียนารัฐปุจิเมนต์กัมพูชีบานโจฮันตินิกาจมุยรัฐมนตรียุนเวียงกูทัดโครงการโจสันทิสัญญาชนะมาป้อนบุบุรอยไปสปีมาป้อนบุบุรอยไปสบัยลงมาป้อนบุบุรอยไปสปรัมโครงการกัดก็ตรอลก็จ่อใส่หนึ่งแดนสมบทใบเมินกลุ่มไม้กลาเอาตียุนหนึ่งแดนสมบทประวัติศาสตร์ มวยเมินกิโลไมค์กลาโรซี่จมวยยวนรวมตั้งอ้อแต่จะบุญเมินกิโลไมค์กลาบ้านตัวยวนระหูดเราสอบไงนี่หายในชนะมาป้อนปมบุญรอยเก่าสับเปิลเมียนสันทิสัญญายวนเสียมจ่อทั้งไงตีดับมวยเสียหามาป้อนปมบุญรอยเก่าสับเปิลเสียมบานกัดยกแดนสมมติบีขมายอ้อใบเมินกิโลไมค์กลาดะเชียร์บอสเสียมระหูดมองดอยเมียนรัฐบาลฮุนไซน์เฮียนอัลกบาล ตัวเตรียมเตี้ยปีเซียมวิ่งตอนแต่ซะจำนายไอ้ปรุมแดนกูไปเจ็บบุญปอนเติมผมมุ้ยปอนกิโลไมค์กลาเต้ายวนกัด
ยกตัวเชียร์บอกยวนตัวเฮาไอ้ประเทศเรียกขมายบานเตรมแต่บังฮูตึกภายในแต่ปนนอกโดยซาแต่ลูกเสียงเป็นสายเชียร์ประเทศคณะกรรมการปรุงแรงกัมพูชาเมียนจิมฮอร์รังมอมเฮาไอ้บานคืนเนื้ออำเภอขบัดเชียร์บอกผู้กันเจียยวนนพนมเป็นเมียนคนสายในเฮซิมเรนบาน กัดแดนกุกนั่งแดนสมดรับมือกับโลมาเกลาเอาตัวยูนิเฮอร์ดื่มลูกนั่งกรมระบาดลูกรีบจำจองกรองจีไอกระซาซับซาหรือปื้อนั่งแตะตรงโรคแผ่นดีดามปีปฏิบัติรังโมกทวีชิสมังเฮอร์ลูกนั่งคณะกรรมการปรุงแดนกัมพูชีในปฏิบัติรังบานส้มการอนุญาตปีสัมดายนรุนอัมเซียนุถือการประชุมมุ้ย ปีกนาปีกรรมการปรุงแดนกัมพูชีนู้ตีกรงเปกังมาลองนึ่งมาลองเทียดทั่วในประเทศกัมพูชีแต่เตรารัฐบาลฮุนเซนดึงโลกเจงนี่ชีประวัติในชูจารมาลงสิ่งเป็นสายขนมมวยจีวรมาลงลูกบ้านมวยชีกำลังกายกำลังเช็ดกำลังปัญญาหนึ่งท่าวิการในเช้าสันทึกสันทบตัวครูนลูกคือดำใบช่วยสร้อยสร้างเมตพูมดอกกำซัดมาลงหนึ่งระบอบชนเชียดขมายต่างออกเหนียนี่แต่เตรบานตัวตัวในปราจีโดยสาแต่กรมบุกกลกบัดเชียดเมียนเดริชานฮุนเซนให้สมรนหนึ่งกรมผู้กันเจียยุนแต่บ้านโลกกบาล
ปีนี้ขนมเนียมครุ่นขยมเจียกุลขมายเมรูหาวิเชียมิจานเนตีขมายกรอกหลังได้บานพสายตามประจุขมายไปพบโลกขยมบานโยกไอกระซาระบอลโลกเสียงเป็นสายหมกทั่วจีอำนาจอำนางบิ่งเจ้าเนกขนมการทั่วทาติบายระบอกขยมซื้อรอเลือก ตัวขยมคืนถ้าไอกระซาระบอลลูกมีลักษณะเตรมเตรลออดชอได้ตุยปีกันนะกรรมการปรุงแดนกัมพูชีนับลมเป็นแต่ดักน้อมดอยปูกบัดเชียดเมียนเดริชานหงส์แสนว่ากำหงเชียดดาวได้สดแต่ทั่วตามเป็นเชียยวนโลกีดำไนล์ไอกระซาระบอลลูกเสียงเป็นสายนี่ไงคราวนึงปลายคลายที่จะไอกระซาเมีย หรือจะกรอบปิดประจำเมตุภูมิกัมพูชีพรุ่งนับปีหน้าได้ปฏิกรรมปีจีบานพระอุปราชผู้กุญแจยวนนี้เอาหายกูนขมายจำไปเตรียมการไอกระซาหรือบ่ปฏิจจสิ่งเปลี่ยนสายโยมบุตรเตียงตัดหลังวิ่งปีกาบ่มังกูลปรุงแดนขมายวนนี้ประยุกต์เชื่อขมายมันอายตะตูลโยกบานเนื้อเพียบอ่ำมะโดยระบอบเดริชานฮุนเซนนิมันนักขาด ปรเมตภูมิการปิจิคือเชื่อมันอายกำนัดระบายยืงมันอายกัดใจโดยนุ่มในเอาตัวนาจิตคางบานดักขาดในจ้องมันจอมนี่ขนมเนียมกลวงเพียมตอลหนึ่งกรมสหการีต้องอ้อนในวิจุขไม่เป็นพบโลกสมโจร่วมมรณะตุกจมวยครูซาปฏิจจาเสียงเป็นสายโดยสติจัดหนึ่งสมกรุบจมพัวโลกปฏิจจาพร้อมตั้งสมบวงสวงดอลวัตถุศาสตร์ หนึ่งบารมีต่างหลายดันเอาไทยรสาลูกนี่สมช่วยจมรุ่งดาวปิญญาคันระบาลูกอ้อยบานฉลองตัวการสบกติพบผ่องจ่อมาส้มเอาคุณสมจมเรียบเรียงพอรู้ในเนื้อเมตสัจจะที่กรุบกรับอ่านชมกิตาหนึ่งไปจับปีนี้ปีนู้แต่กรรมนี้กับฝันตายกระเลยเต้าเคยสมบัติมุ้ยโลกขึ้นจันว่องอยู่ในพญามาวะ มาอย่างนั้นก็ได้ชมสมานสมบทดับยาเบาเนื้อที่ปฏิกรรมประชังหนึ่งการบังการเจรณาสังโครชิตดาวิโลประเทียนสำรังซีบ่าสมบทนิพยาตังปิดไงตีมาไปประมุ่ยชมเติมตังเคยกับเราครองหนึ่งจานไปบ่ากรุบจูนโดนิโยไปชิวขมายไปผุโลกสมโลกนิโยเมตตาไซคือช่วยไซอัตบัตชมบาทโดยขังกล้าวดาวิอันุกรัว มาจำเจตานุกรหายอย่าไอเมาจำก็จับสายพระเนตรเดาชีกบาลยังเก้คือมิดเนสดับบ่าเราตัวสดับแต่ก็เหมือนสิทธิ์มันสดับกับบาลมาสมบัติพระเจ้าประชังในการบังการเจรณาสังโครชีตเจ้าพระธรรมจำทรงกำโตรแต่งทรงดอกกาวิเพียรตะไทรทลาหนึ่งเมียนจุมเร็วระบอลโลกอุ้มหะสไลปิการบังการเจรณาสังโครชีตโลกอุ้มหะ ซ้ำจะเนี่ยเมียนตัสนะเมื่อเคยเวชไงหนึ่งใจพระเพสตาตูดพอง ส้มสะสา
จมูกในนี้ยังมีการจับอารมณ์หนึ่งการพยายามเอาอย่างคลั่งหรือปฏิกรรมอวิชเชียนบอลโลกสัมมิทเทอรีบองระบอลโลกสัมรังสีแต่เลือกการบังการเจรนาสังกรูจีดโลกสัมมิทเทอรีหาโดยจีบานโยกยุทธศาสตร์เมตับเจนชมวสุนอูมาอานวัดบาเซนเจโลกมีการสมัครรองหนึ่งจีดหนึ่งเหมือนกิดประโยชน์ตลอดครุ่นโลกมีสมัติเพียบหนึ่งยุทธศาสตร์ครุ่นสำหรับเชิงมุกดักน้อมจุ่มนัวโลกสัมรังสี ดับเบิลสไลด์สร้างจิตขมายเอาพอดปีกระยำจากกระปัดยุนกูดาวลิแคทนี้คือจังสมได้เพราะแต่กรรมประช่างในการบังการเจรนาสังกรูจีดได้นั่งเตรียมประกาศในจองใครแม่กระลาแฮดเอาไว้เพราะแต่กรรมเมียนการยืดยาวมูลหายคือยิงขย่มเป็นจังจับชั่วถ้าเจเนะพนามกุมนิดอัยปะปิจิจวนโยกุมรู้มียางเตี้ยยิงขย่มเมียนการบารมคลายลุนิโยวิชุเมียนการเติร์สตัวของกาบไซลิแคทเอาไว้ดังนำอัยปะปอลดาวบกกล รังสีตั้งปีโลกไอซัมบันซัมเป็นออฟไซด์เอาไว้เป็นล้อปีโลกรังสีหนูเมาเป็นนี่ยังชมสมอยกรมโลกไอซัมดำเนียนประครูปฏิจจาปัญญวันสนับหนึ่งพิจารณาเลบัตสัมเพียรบอลโลกซัมรังสีเนวเท็กซัสสารัฐอเมริกจมวิชูอาซิสเรฟไซต์ไงที่ดับพรำแม่กระลาปีปันดับพรำใบเวลีมาวพรำปีหลังเงี้ยนักชมมันดอสร้องเป็นออยเลอร์หรือควาเปียมวยมัดบอลโลกรังสีโดยต่อเติม ยุทธศาสตร์ไม่จมรุ่งอย่างเมียนกาพลาดโดดขาดในชั้นปีปันดับผมไปยุทธศาสตร์ไม่นี้คือยืงชกดาวตามเอาไว้ในโลหุนไซน์กับนัดอายุงดายืงชกเลงระบายในโลหุนไซน์กับนัดอายุงเลงยืงอันเมียนกาเชื่อเจริญระบายในโลหุนไซน์กับมาดองเจมาดองเจบาดได้ฟนองได้คือยืงเป็นไอทเวงจังตีเต้ยืงเต้าแต่เมียนยุทธศาสตร์ไม่มวยคือสู้ดันดาวโยเจจุ่มเนี้ยได้พระในชั้นปีปันดับผมไปนี่ มันแม่งคือเจี๊ยสำรังในสกเดซาระบาลโลกซามรังสีเนลเท็กซัสสมัยซาร์เพียบระบาลโลกรังสีมันเข้าปีกาเจ้าประกันระบาลยิงเชียมทาโลกรังสีเฟอร์นิโยบายบ่มราปะประเจี๊ยชนในยิงเชียมตายแต่ประชังเรือสกรรมมาเพียบโลกรังสีบรรดาเลยขมายมวยจำนวนทอมได้สระลังหนึ่งเชื้อประกับมุกได้บรรโตเรายิงเชียมท้าเจเนะบ่มใบบ่มบะจำได้โลกรังสีสเกมเกมก็บรรจง อาจกำบังเปลือกนี้เป็นข้อพิโลกกำสุขาในเยื่อเรื่องสมงัดครุนไอ้ดังนั้นเกิดจับเจ้าจีจวนกบจีดให้ดาวิโลกรังสีตุ่มเรียกาสมงัดเปลือกนี่คือเกิดจังเอาเนี่ยเหม็นเชื่อเลยเกิดดาวตามกวัดเพราะเกิดจังปรัฐาเกิดบานกายครุนเฮยสมกรมโลกไอซ้ำกรมจรลำไอซ้าเยื่อเชื่อท่าโลกรังสีคำกายกับห่อตกเจ้า ปัจจัยจรณาสังกรูจีดหนึ่งนำเมาส์นำมหันตรายทมเทงผมทรมิ่นดาวปรัดขมายเปี้ยถ้าจรณาเมียนในตุลุมตุเลียคืออาเชียปะเดวัดปัวอาเชียสกรรมมาเพียบนโยบายหังซาหรืออาหังซาเขาเนี่ยปีเปี้ยขณะปะเนี่ยน่ากระดังได้ถ้าปะประเกียจวนโรคแต่เละนำไปจับกับห่อหายนี้เติบยืนเขี้ยมโยธาลูกรังซีจีเนบอมพลายโดยใจตนาหรืออาใจตนาดาวเวสนาปวรัด หนึ่งเวสนาประเทศเยื่อเขี้ยมส้มมันเปียวเนียวดาวจนรวมเจียดก็มาเอาโจรมน้องจารณานี้ดำไปก็มาเอากระกาโจรมาดาวครุ่นชื่อเราการนี้เยื่อเขี้ยมส้มเจ็ดเนี่ยเชื่อซุปเลือบกกรังสีเมตตาปิจารณาลางวิ่งหนึ่งเจียปิเซส้มกําจาวทายเยื่อเขี้ยมเจเนี่ยบ่มใบบ่มบ้าเยื่อเขี้ยมเมียนจุ่มเนื้อทาบากรมโลกรังสีนั่งกรมโลกกรรมสุขาสกเจ็ดเจ้าเจงหายใบตัวกรรมโตรกรมยูเวจวนปัญญาวันไหม ก็ได้สังคมหนึ่งอาการเมียนหลังตัวเมียนโลกรังสีหรือโลกกรรมสุขาก็ประชีพปรัดบอชนาลอยได้เอาแต่เมย์ตั้งปีกรมประชังหนึ่งปะทำไมเพราะปรัดชายเจ็ดหนึ่งกาดดังน้ำระบบคณะปะประชีพจวนจุ่มวิ่งสำนัวถ่าตาบานแดดหน้าจุ่มนัวโลกรังสีหนึ่งโลกกรรมสุขาบารโรคปุ่มตันบ้านให้ดาวไว้ใจแต่จังดอกเจง โยงตามเปอร์ดเมียนคลาบานในดังถาปัญญวันจำนวนกลายกล้าวอีบานโปลถาดาราบนาเนวเมียนปะสังครเชียดดังนำโดยกรมรังสีเองชายเอียงยิมสวรรค์หนึ่งมาคางเตี้ยดังนำโดยกรมโลกกรรมสุขาคณะปะทำไมบานเนี่ยจำนวนกลาวอีดับนายญาจัดบำรายเชียดโดยสมอภูมิอาเมียนปุลือบานไล่เพราะปะสังครเชียดได้เป็นสมอหนึ่งเชียดหายแทนถึงลุยบำรายคณะปะปิเชียจวนได้เหมือนเจงมุกจำเถื่อเชียร์รนแนงเรียเรียง นี่เจจิมลายได้ยืนกู้โยกมาปิจารณาได้ยืนเขยมโยสราบตามอยู่บอลโลกสาวมเซกุมาดัทลับตู้โลกรังสีตุกโดยเทวดา
จอบพิธานสู้ดับใบสลายสรางกัมพูชีโลกบาลบอลสรันออยปะโลกรังซีรุ่นเลี่ยตั้งแต่ปีมาเพชนามุนมาเลยเพราะโลกสามเซก็มาดังทารังซีจะจนกบัดเละมุกบำร้ากระนาปะประชาชนเป็นนิตาโลกซัมมิทรีบานเอาไว้มาดอสซากาเปียโลกรังซีเตียสบาโลกรังซีสารเพียบรุ่นไอทหารนุ่งมุนนึงมันจับยังย่อมส่งเก่าเสือซาดาวิจารณากระทาบนโลกในยอดวิชุขมาปีพบโลกซ้ายการปิดกายตีมาเพย์บุญหนึ่งมาเพย์ผลปีธนูปีพันดับผลปีสุดได้ปีอาซอเนียงซอได้ยังย่อมโยธาเท้าแต่จ่าตุกน้องประวัติศาสตร์ขมาเพราะตรำเท้าสจิรัตล้อเอ็ดจ่อตีบรรจับยังย่อมสมบูรณ์สวงดอลวัฒน์สะสิทธิ์น้องโลกเมตตาช่วยดัสมาได้หนึ่งสเตอรามโกนขมาได้กำปองแต่เชื่อซุปเลือโลกรังซีเอาพิญะระลึกล้างกมเอาใจเบาโลรังซีเตียดสมยกนำรับตามลูกซาวมเซโกมาลูกฟรองสวายุนลูกไอซัมหนึ่งเนี่ยกำโตรมวยจำนวนเตียดในประเทศบรังและบ้านบ่บังโลกรังซีเจ้าตันเปวิเลียบาเมียนคอชโกงโซเมตาอาเซียสไรสมออกุนฮัตเลคาโพลินทอทอโพลินเมนสเยมาพองอารมณ์ในเนื้อเป็นสนับยุติกรุบกรับอ่านพยมก็บานอ่านสมบทจูน้อยพยมเมียนอัฐาธิบายไอ้เรื่องหนึ่งแทนเตี๋ยเต๋อเราในเนื้อสนับคนไอเต๋อไปบ้าเหม็นเต้นเรื่องนี้ปัจจัยสับสนไงนั่งเคยท่าซำรังซีก็ได้กำสุขาก็ได้เต้าเกออัตตาเกอมาเต้าเกวีประหามาครุบตื้อธรรมดองกูเอาพลายมาฮะโดยไม่ได้มาในเจจังมาเราในเนื้อแจริพองกมแจตาเชื่อไว้ยังงงงิดงงงลจำคำสะสู้โลกซาวมเซกุมาทหารเอาไว้บานเจียโลกชบกำโทรโลกซำรังสีหัดเอาไว้บานเจียโลกดะบรรดาสตาซำรังสีรุ่นเลียนุ่งมาทั้งไงนี้ซำแต่เป็นไงจ๊อกจำสายจุกในเทียนมา